ޝުކުރުވެރި ތަރާނާ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެންމެ ފުރަތަމަވެސް ހަމަ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ފަރާތުން ނަޞްރުގެ ދުވަހުގެ ހެޔޮއެދުންތައް އަރިސްކުރަން. އަޅުގަނޑު ނާއިލް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މި ދުވަހާ ގުޅުންހުރި ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް. މިކަން އެދުވަހު ތަޖުރިބާ ކުރި ނަޞްރުގެ ދުވަސް އަޅުމެންގެ ގައުމަށް މެދުވެރިވާ ނޫނިޔާމުން އެ ދުވަހު އަޅުމެންގެ ގައުމަށް ކުރިމަތިވި ޢުދުވާނުގެ ވާހަކަތައް، އެ މަންޒަރުތައް ހަމަލޮލުން ދެކެވަޑައިގެންނެވި ބޭފުޅުންގެ ކަންކަން ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު ހަމަ މި ވަގުތު ވަރަށް ޚާއްޞަ މެހެމާނަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑާއެކު މި އިންނެވީ ކާނަލް ރިޓަޔަރޑް އަޙްމަދު ނަސީމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އާދެ، އަޅުމެން ނަޞްރުގެ ދުވަހުގެ ވާހަކަ ދައްކާއިރު 3 ނޮވެމްބަރު 1988 ވަނަ އަހަރުގެ މި ދުވަހަކީ އަޅުމެންގެ ތާރީޚުގަ ވަރަށް މުހިއްމު ދުވަހެއް. އެއީ ސަބަބަކަށް ވަނީ އަޅުމެންގެ މި ޤައުމަށް މި ޢުދުވާނީ ހަމަލާއެއް ދިން ދުވަސް. އެއީ އެ ދުވަހު އަޅުމެން ދިވެހިން ނަޞްރު ހޯދި ހޯދުން އަޅުމެން މިއަދު މި ފާހަގަކުރަނީ. އެ ދުވަހުގެ ހަނދާންތަކާ، ތަޖުރިބާތަކާ، އެ ދުވަހު ހިތާމަވެރި ކަންކަން ކުރިމަތިވި ބޭފުޅުންނަށް މިއަދުވެސް އެ ކަންކަން ލޯމަތީ ހަމަ ސިފަވަމުންދާނެ. އެ ދުވަހުގެ ބިރުވެރި ހަނދާންތައް، އެ ދުވަހު އަޅުމެން ނަޞްރު ހޯދުމަށްޓަކާ ކުރި ބުރަ މަސައްކަތް، އެ ދުވަހު އަޅުމެންގެ ޤައުމުގެ ދިފާޢުގަ ދިވެހި ސިފައިން ކުރި މި ޖިހާދަކީ އަޅުމެން މިއަދުވެސް އެ ވާހަކަ ދައްކަމުން މިދަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން ދެއްތޯ. ކޮބާތޯ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު އަހާލަން ބޭނުން ނަސީމް ގާތުން މި އެ ދުވަހު މި ހަމަލާގެ ޚަބަރު ލިބިވަޑައިގެންނެވިއިރު ކޮން ކަމަކުތޯ ހުންނެވީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ނޮވެމްބަރު 3ގެ މި ޢުދުވާނީ ހަމަލާގެ ހާދިސާއަކީ މީގެ 36 އަހަރު ކުރިން ދިވެހިރާއްޖެއަށް ދިމާވި ވަރަށް ބޮޑު މި ޢުދުވާނީ ޓެރަރިސްޓް އެޓޭކެއް. ދެން އޭރު އަޅުގަނޑު މި އުޅެނީ ސިފައިންގެ ކޯޕްރަލްއަކަށް. ދެން އެ ދުވަސްވަރަކީ ނޮވެމްބަރުގެ ދުވަސްވަރު ކަމަށް ކާރިވެގެން އަންނާތީ، ނޮވެމްބަރު 11އަށް އަޅުގަނޑުމެން ސިފައިންގެ ތެރޭގަ މި ޑްރިލްއެއް ފަރިތަކުރަމުން ދަނީ، އެސްއެމްޖީން މި ރައްޔިތުންނަށް ދައްކާލުމަށްޓަކާ ޑްރިލްއެއް ފަރިތަކުރަމުން ދަނީ ނޮވެމްބަރު 11އަށް. އެހެންވީމަ، ރެޔާ ދުވާލު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހަމަ ގިނަ ބަޔަކު ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ދަނީ. ދެން އޭރު ސިފައިންގެ މި ދެ ދަންފަޅިއަކަށް ބަހާފަ އޮންނާތީ، އެއީ އެއް ނަންބަރު ދަންފަޅިއާ ދެ ނަންބަރު ދަންފަޅި. ދެން އަޅުގަނޑަކީ ދެ ނަންބަރު ދަންފަޅީގެ މީހަކަށް ވާތީ އަޅުގަނޑު އެރެއަކީ މި ރަސްމީ ގޮތުން އަޅުގަނޑު ގޭރެއަށް ވީތީ އަޅުގަނޑު އައިސް އޮތީ ގޭގަ ނިދަން. އެ ވަރަށް ދަންވަންދެން ސިފައިންގޭގަ އުޅެފަ އައިސް ދެން ގޭގަ ނިދަން އޮއްވާ މި ބަޑިޖަހާ އަޑަށް އަޅުގަނޑަށް ފަތިހު ހޭލެވުނީ. ފަތިހު ހޭލެވުނުއިރު މި އިވެނީ ބަޑިޖަހާ އަޑު. ދެން އަޅުގަނޑު ވެސް ހަމަ ކުއްލިއަކަށް ބޭރަށް ނެކުތްއިރު މަގުމައްޗަށް މީހުން ވެސް އެއްވެފަ ތިބީ. ދެން އެ މީހުން ވެސް ވަރަށް ކަންބޮޑުވެގެން ވާހަކަ ދައްކަމުން ދަނީ. ދެން އަޅުގަނޑަށް ބަޑިޖަހާ އަޑު އިވުނީމަ އިނގިއްޖެ މީ ރަނގަޅު ކަމެއް ނޫންކަން. އެއީ ސިފައިންގޭގެ އޭރު ކަންތައްތައް މި ހުންނަ ގޮތުން ސިފައިންގޭގަ ތަމްރީނު ދިނުމަށް ތިބޭނީ ވަރަށް މަދު އަދަދެއްގެ މި މުދައްރިބުންތަކެއް. އޭގެ ތެރެއިން ސީނިއާ އިންސްޓްރަކްޓަރަކަށް އަޅުގަނޑު ވެސް އުޅެނީ. އެހެންވީމަ އޭރު ސިފައިންގޭން މިކަހަލަ މި އަސްލު ވަޒަން ބޭނުންކޮށްގެން ތަމްރީނަށް ހިންގަމުން ދާކަމަށް ވެއްޖިޔާމު ފޮތެއްގަ ލިޔެފަ އެއްކަލަ މިދެންނެވި މި މުދައްރިބުންނަށް ކިޔައިގެން އެމީހުންގެ ހާޒިރުގަ ތިބެގެން ސަލާމަތާ ރައްކާތެރިކަމުގެ ހުރިހާ ހުދޫދެއްގެ ތެރެއިން މި ތަމްރީނު ކުރަމުން ގެންދާނެ. އެހެންވީމަ އެއާ ޚިލާފަށް ދެން މި ބަޑިޖަހާ އަޑު އިވުނީމަ އެއީ ކޮންމެސް ރަނގަޅު ނޫން ކަމެއް ކަމަށް ގަބޫލު ކުރެވިއްޖެ ހަމަ ޔަގީނުން ވެސް. ދެން ހުރީ އެހެން ކަހަލަ ބަޑިބޭހުގެ އެއްޗެއްގަ ރޯވެގެން ގޮވުން ކަހަލަ ކަމެއް ހިނގުން، އެ އެކަހަލަ އަޑެއް ނޫން އިވެނީ، ހަމަ ސީދާ ބަޑިޖަހާ އަޑު އިވެނީ. އެހެންވީމަ މިކަން މިހެން ދިމާވީމަ އަޅުގަނޑު ވެސް ސިފައިންގެ މީހަކަށް ވީތިއްޔާ، އަޅުގަނޑަކީ ސިފައިންގޭގަ އޭރު ވެސް މި ހަތިޔާރާ ގޮވާތަކެއްޗާ ބެހޭ ގޮތުން މި އެ ދާއިރާގަ މަސައްކަތް ކުރާ މީހަކަށް ވާތީ، އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު ވާޖިބެއްކަމަށް ދެކުނީ އަޅުގަނޑު މި ހުރި ތަނަކުން އަވަހަށް ސިފައިންގެއަށް ދާން. އާދެ. ތި ވިދާޅުދެއްވީ އެކަން ހަމަ މި ހިނގި ގޮތް ވަރަށް ގިނަ ބަޔަކަށް ހަމަ އެދުވަހު ބަޑީގެ އަޑު މި އިވުނީ. އެއްބަޔަކު ހަމަ މި ހަރަކާތްތަކަށް ތައްޔާރުވަނީ ކަމަށް ހީކުރި، ނޫނިޔާމު މި ތަމްރީނެއް ކަމަށް ވެސް ބައެއް މީހުން ހީކުރި. ކޮބާތޯ އަސްލު މިހާރު މި ސިފައިން އެދުވަހު އެ އަޅުމެންނަށް މިހާރު އަޑުތަކެއް މި އިވުނީ ދެއްތޯ؟ އެކަން ޔަގީންވެގެން މިދިޔައީ ކިހާ ހިސާބަކުންތޯ އެ ހަމަލާއެއްކަން؟ މިހާރު މި މާލެއަކީ ވަރަށް ކުޑަކުޑަ ހިސާބެއް. ދެން އޭރަކު އަނެއްހެން މި މޯބައިލް ފޯނުތަކަކާ އެއްޗެހި ވެސް ނުގެންގުޅޭ. ދެން އެހެންނަމަވެސް އެގޮތް މިގޮތުން ތުންތުން މަތިންނާ އެގޮތުން ހަމަ އިރުކޮޅެއް ނުވާނެ ރަށުތެރެއަށް މި ވާހަކަތައް ފެތުރިގެން ދާނެ. ދެން އަނެއްކާ ބައެއް މީހުން އެތަން ބަލަން ހަމަ ސީދާ އެކި ދިމާދިމާލުން ގޮސް ވަނީ ކިހިނެއްތޯ ވެސް ބަލަން ވެސް ދިޔަ. އަނެއްކާ އެމީހުން ދިޔަ ދިޔުމުގަ މި މީހުންނަށް ސިފައިން ނޫން ގޮތަށް އެހެން ގޮތަކަށް ތައްޔާރުވެ ތިބި މީހުން ހަތިޔާރާ އެއްކޮށް އުޅެނިކޮށް ފެނިފަ ވެސް އެބަހުރި. އެހެން އެގޮތުން ރައްޔިތުންނަށް މީ ހަމަ ބޭރުމަތިން ހަމަ ޔަގީން ވެއްޖެ މީ ބޭރުން ބަޔަކު އައިސްގެން މި ސިފައިންގެ ހަމަލާ ދެނީކަން. އާދެ. ދެން ކޮބާތޯ އަޅުމެންނަށް މި ހާދިސާގެ ތެރެއިން އަނެއް އެންމެ ނުރައްކާތެރި މަންޒަރަކަށް ނަސީމަށް ކޮން މަންޒަރެއްތޯ ފެނިވަޑައިގަތީ؟ މިހާރު މީގަ ނުރައްކާތެރި މަންޒަރު ދޯ ހައްތަހާވެސް އެއީ. ސަބަބަކީ މި ބޭރުން އައި މީހުން މި ހަމަލާ ދެނީ މި ސިފައިންގެއަށް. ސިފައިންގެއަށް ހަމަލާ ދިނުމުގެ އިތުރުން ސިފައިންގެއަށް ވަންނަން އަންނަން އައި ކޮންމެ މީހަކު އެމީހުންގެ މި ރާސްތާ ހުރަސްކުރާ ކޮންމެ މީހެއްގެ ގަޔަށް ބަޑި ޖަހަނީ. އޭގެ ތެރޭގަ ސިފައިންގެ މީހެއް ވިޔަސް އަދި އާންމުންގެ މީހެއް ވިޔަސް އެމީހުން އެހެން ބަލައިގެނެއް ނޫން. އެމީހުންގެ މި މަގު ހުރަސް ކުރާ ކޮންމެ މީހަކީ އެއީ އެމީހުންނަށް ދުޝްމަނެއް ކަމަށް ބަލާ އެމީހުން ބަޑި ޖަހަމުން ދަނީ. އެހެންވީމަ އެގޮތުގެ މަތިން މި އާންމު ރައްޔިތުންނަށް ވެސް މީގެ މި ނުރައްކާތެރިކަން ބޮޑުވެފަ މިއޮތީ. އަދި ސިފައިންގެއަށް ވެސް މިއޮތީ ނުރައްކާތެރިކަން ބޮޑުވެފަ. އާދެ. ދެން އަޅުމެންނަށް ހަމަ މި ކަމުގެ ބިރުވެރި ކަމަށް ބަލާނަމަ ހަމަ ތި ވިދާޅުވި ގޮތަށް އާންމުންނަކަށް ވެސް ނުބަލާ، ސިފައިންގެ މީހެއްތޯ ވެސް ނުބަލާ، މިގޮތަށް ހަމަ އެމީހުންގެ އެ މަސައްކަތަށް ހުރަހެއް ކަމަށް ފެންނަ ކޮންމެ މީހަކަށް ހަމަލާ ދެމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް މި ފެންނަނީ. ކޮބާތޯ އެދުވަހު ކިހާ މިންވަރަކަށް އަމަލީ ގޮތުން މި ކަމުގެ ތެރޭގަ ބައިވެރިވެވަޑައިގެން އެދުވަހު ސިފައިން އެ ކުރެއްވި މަސައްކަތުގެ މަންޒަރުތައް ކިހާ ބޮޑަކަށް ދެކެވަޑައިގަތިންތޯ؟ ކަންދިމާކުރި ގޮތުން ވީގޮތަކީ އަޅުގަނޑު ވެސް ގޭގަ ހުރެފަ މި ބަޑިޖަހާ އަޑު އިވުނީމަ އަޅުގަނޑަށް ހަމަ ޒަމީރު މަޖުބޫރުކޮށްފި ސިފައިންގެއަށް ދާން. އެއީ އަޅުގަނޑަކީ ވެސް އެ ސިފައިންގޭގަ އެކަމުގެ ތަމްރީނު ލިބިފަ ހުރި މީހަކަށް ވާތީ، އަޅުގަނޑުގެ އެހީތެރިކަން ބޭނުންވާނެ ކަން ޔަގީން ވާތީ، އަޅުގަނޑުގެ ވާޖިބަކަށް ވެއްޖެ ސިފައިންގެއަށް ދާން. ދެން ސިފައިންގެއަށް ދިޔުމަށްޓަކާ އަޅުގަނޑު ގެއިން ނިކުމެގެން ސައިކަލެއް އަރައިގެން އަލިކިލެގެފާނު މަގުން މި ސިފައިންގެއާ ދިމާލަށް ދިޔައީ. ދެން އަޅުގަނޑު ގޮސް މުންނާރު ދޮށުގެ ސިފައިންގެ ބަނޑޭރި ހިނގުމަށް އެތަނަށް ސައިކަލު ވަދެގެން ދިޔައިރު، މި ބުރުކާރި ހުރި މީހަކު އަޅުގަނޑާ ދިމާލަށް މި ބަޑި ޖަހަމުން ދިޔަ. އެއީ އަޅުގަނޑާ ދިމާލަކަށް ނޫން، އެތަނުން ހުރަސްކުރި އެހެން ކޮންމެ މީހަކާ ދިމާލަށް ވެސް ބަޑި ޖަހަމުން ދަނީ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ގަޔަކަށް ވަޒަން ނޭރި އެތަނުން އަޅުގަނޑު ދެން މި ސިފައިންގެއާ ދިމާލަށް ދާން ދިޔައީ. ގޮސް އަޅުގަނޑަށް ސިފައިންގެ އޭރުގެ ފުލުސް އޮފީހުގެ ކަންމައްޗަށް މިހާރުގެ ވެއްޖިއްޔާ މި އޭރުގެ ވެސް ހުރަވީ ބިލްޑިންގުގެ މި އިރު ހުޅަނގު، މި ހުޅަނގު އުތުރު ކަންމައްޗާ ހަމަޔަށް އަޅުގަނޑަށް. ހުޅަނގު އުތުރު ކަންމައްޗާ ހަމަޔަށް އެ ހިސާބަށް ދެވުނު އިރު، ފަހަތުން އަޅުގަނޑާ ދިމާލަށް ބަޑި ޖެހި މީހާ އައިސް މި ހަތިޔާރާ ކާރި ހުރެފަ މި އަޅުގަނޑާ ދިމާލަށް ބަޑި ޖަހަން ފައްޓައިފި. ބަޑި ޖަހަން ފެއްޓުމުގެ ސަބަބުން އޭނަ ޖެހި ވަޒަނުގެ ތެރެއިން ބައެއް ވަޒަން އެތާނގެ ހުރަވީ ބިލްޑިންގު ފާރަށް އަރާފަ، އެ ފާރަށް އެރި ވަޒަން މި ރިކޮޝިޓް ވެގެން އައިސް އަޅުގަނޑުގެ މި މެޔަށާ، ވާތްފަރާތު މެޔަށާ، މި ވާތުގެ މުލައްދަނޑިޔަށާ މި ވަޒަން އަރާފި. ދެން އޭނަ ޖެހި އެއް ވަޒަން އަޅުގަނޑުގެ މި ކަނާތްފަރާތު އަރިކަށިން ވަދެގެން ގޮސް ބަނޑުގެ މެދަކާ ހިސާބުން މި ފޫއަޅުވާލާފަ ނިކުމެގެން ހިނގައްޖެ. ދެން ފޫއަޅުވާލާފަ ދިޔަތަން ގާތްގަނޑަކަށް 4 އިންޗީގެ ލޯވަޅެއް އިން. ދެން ހަމަ ވަރަށް ބޮޑަށް ލޭތަކާ އެއްޗެހި އަންނަން ފައްޓައިފި. ދެން އެ ހިސާބުން އަޅުގަނޑު އެ ހުރަވީ ބިލްޑިންގު ފާރުގަ އަތްޖަހާފަ ހުރަވީ ބިލްޑިންގާ، ހުރަވީ ބިލްޑިންގު ފާރާ ދޭތެރޭގަ އޮތް ޖާގައިގެ ތެރެއަށް ފުންމާލީ. ފުންމާލައިގެން ދެން އެތަނުން އަމިއްލައަށް ފިރުކިފަ ދެން ގޮސް ހުރަވީ ބިލްޑިންގު ދޮރާ ދިމާލުން ހުކުރު މިސްކިތުގެ ތެރެއަށް ވަދެގެން ހުކުރު މިސްކިތު ދާލަ ކާރީ އިނދެފަ އެހެން ގޮސް މެދުޒިޔާރަތް ކާރިއަށް ގޮސް މެދުޒިޔާރަތާ ހަމައިން ފެށިގެން ދެން މި ހޮސްޕިޓަލަށް އަމިއްލައަށް އިވެކުއޭޓް ވާން މަސައްކަތް ކުރީ. ދެން އަޅުގަނޑުގެ ގަޔަށް އަރާފަ ހުރި ވަޒަނުން ވަރަށް ބޮޑަށް ލޭ އާދެ. އެ ބާ މި ހެދިފަ ހުރި ތަނުން. ދެން އަންނަ ލޭ ގިނަވެގެން އައިސް އަޅުގަނޑުގެ ފަޓުލޫނާ އަދި އަރާގެން ހުރި ފައިވާނާ އެއްކޮށް ހަމަ ގާތްގަނޑަކަށް ތެމޭވަރު ވެގެން، އެ ފައިވާނުގެ ތެރޭގަ ލޭ ގިނަވެގެން އަޅުގަނޑަށް ނިހިގިގެން އެ ފައިވާން މި މުލިއާގޭ އިރުމަތީ ފަރާތުގަ މި ފޯރިއަށް ހުންނަ މީހާ ވަންނަން ހުންނަ ސެނގަރު ތެރެއަށް އަޅުގަނޑު ފައިވާން އެއްލާލީ. ދެން އެއީ ފައިވާނަށް އަރާގެން ނިހިގިގެން ލެޔާ ހެދި މި އަޑު ކިޔާފަ ހަމަ ކުރިއަށް ނުގޮސްގެން. ދެން އަޅުގަނޑު އެދިމާލުން މި ހޮސްޕިޓަލަށް އަމިއްލައަށް އިވެކުއޭޓް ވި. ދެން ހޮސްޕިޓަލަށް ދިޔައިރު މިހާރު އޭޑީކޭ އެ ހުންނަ މި ތަނުގަ މި ކުރިން ހުރި ގަވަރމަންޓް ހޮސްޕިޓަލެއް އަޅުގަނޑު ހަނދާން ވަނީ. ދެން އެތަނަށް އަޅުގަނޑު ދިޔައިރު އެތަނުގަ ތިބި ޑޮކްޓަރުން ވެސް. ދެން އޭރު މި ކަންތައް ބަޑިޖަހާ އަޑާ ކަންތައްތަކާ ހެދި އެންމެން ވެސް ވަރަށް ކަންބޮޑުވެފަ ތިބި. ދެން އަޅުގަނޑު ގޮސް އެތާނގެ މި ބަހައްޓާފަ ހުރި ސްޓްރެޗަރެއްގަ އަމިއްލައަށް މި އޮރޯވެފަ އަޅުގަނޑު ބުނެފިން އަޅުގަނޑުގެ ވަޒަން އަރާގެން މި އެހީ ވެދޭށޭ. ދެން އެ ހިސާބުން އަޅުގަނޑު މި ގެންދިޔައީ އޮޕަރޭޝަން ތިއޭޓަރަށް. އޮޕަރޭޝަން ތިއޭޓަރުގަ އަޅުގަނޑު އޮއްވާ ދެން ކަރަންޓު ދިޔައީ މުޅި މާލެ. ދެން އަޅުގަނޑު ވަރަށް މި ހިތްވަރު ދެރަވި. ދެން އެ ކަރަންޓު ދިޔުމަކީ ދެން މި އޮޕަރޭޝަން ކުރުމަށް ވެސް ވަރަށް ހުރަސް އެޅޭނެ ދަތި ކަމެއް. އެހެން ނަމަވެސް ﷲގެ ރަޙްމަތުން އެ މީހުން ކުރި މަސައްކަތުން އެތާ ހުރި މި އިމަޖެންސީ ޖަނަރޭޓަރެއް ސްޓާޓް ކޮށްގެން ކަރަންޓު ލިބިއްޖެ އެތަނަށް. ދެން އަޅުގަނޑު މި އޮޕަރޭޓް ކުރީ. އަޅުގަނޑު އޮޕަރޭޓް ކުރި އިރު ވެސް މުޅިން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ހޭނެތިފަކާ ނޫނޭ އޮންނަނީކީ. އަޅުގަނޑަށް ހަމަ މީހުން ދައްކާ ވާހަކަ ކިޔާނުކިޔާ އެއްޗެއް ނޭނގުނަސް ވާހަކަ ދައްކާކަން އެނގޭ. އަނެއްކާ މި ބަނޑުގަ ކަފައިގެން ގޮސް މި އެމީހުން ފަޅާލި ތަން ފަހާފަ މިހެން ގޮށްޖަހާފަ ލަކިޖަހާކަން ވެސް އިނގޭ. މިކަހަލަ ކުޑަކުޑަ އިހުސާސްތަކެއް ވެސް ވަމުން ދިޔައީ. އެހެންވީމަ އެ ވާހަކަޔަކީ މުޅިން ހޭނެތި މީހާ މި އެކަމުން ބަރީވެފަ އޮއްވަކާ ނޫނޭ އެކަން ކުރެވުނީކީ. ދެން އެހެން ނަމަވެސް ﷲގެ ރަޙްމަތުން ފުރާނަ ސަލާމަތްވި. ދެން ހޮސްޕިޓަލުގަ އަޅުގަނޑު ހޭދަކުރީ 19 ދުވަސް. ހޮސްޕިޓަލުގަ 19 ދުވަސް ހޭދަކޮށްފަ މި އަޅުގަނޑު އަމިއްލައަށް އެދިގެން ސިފައިންގެއަށް ގެންދިޔައީ. ދެން ސިފައިންގެއަށް ގެންދިޔައިރު ވެސް މި ހަށިގަނޑުން ލޭ އަންނަ ޒަޚަމްތައް ހުރި. ދެން އެހެން ނަމަވެސް ސިފައިންގެއަށް ގެންގޮސް ދެން އަޅުގަނޑު އެދުނީ ޔުނީފޯމް އަޅައިގެން ހަމަ ނިކުންނަން. ދެން އަޅުގަނޑުގެ ގައިގަ މި އެލާސްޓިކް ބޮޑު ބޭންޑެއް މުޅި ބަނޑުގަޔާ މެޔާ އެއްކޮށް އަޅާފަ ބާރަށް އައްސާފަ. ދެން ޔުނީފޯމް ލައިގެން އަޅުގަނޑު ހަމަ ބަޑި ހިފައިގެން އެހިސާބުން ފެށިގެން ދެން ސިފައިންގެ އެކި އެކި ހަރަކާތްތަކުގަ ދެން އުޅެން ފެއްޓީ. އާދެ. ހަމަގައިމުވެސް އާއިލާ ރައްޓެހިންގެ މެދުގަ ކަންބޮޑުވުންތަކެއް އުފެދޭނެ ދެއްތޯ މި އަމިއްލައަށް އެހާ ގިނަ ޒަޚަމްތަކެއް ލިބިވަޑައިގެން އެކަމަށް ފަރުވާ ހޯއްދަވަން ޖެހިވަޑައިގަތުމާ، އަދި ހަމައެއާއެކު ސިފައިން ގޭގަ އުޅުއްވާ ބޭފުޅަކަށް ވީތީވެ މިކަމުގެ އިސް ސަފުގަ ދެން ކުރިން އޮތްތަނުގަސް މަސައްކަތް ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ. ރާއްޖެ ދިމާވާ ހާލަތުގަ މިކަހަލަ ކުއްލި ކޮންމެ ހާލަތެއްގަ ސިފައިންނަކީ އަބަދުވެސް ޤައުމުގެ ދިފާޢުގަ އެންމެ އިސް ސަފުގަ ތިބޭ ބޭކަލުން. އެދުވަހު އާއިލާޔާ ރައްޓެހިންނާ އެކުވެރިންގެ ފަރާތުން ކޮބާތޯ މި ހާދިސާ ހިނގުމާއެއްކޮށް، އެމީހުންގެ އިހުސާސްތަކާ އެމީހުންގެ ފަރާތުން އައި ރިއެކްޝަންއަކީ؟ އާދެ، މި އަޅުގަނޑު މި އެރޭ ގޭގަ އޮތީމަ، އެހެމަ މި ހާދިސާ ހިނގާގެން ދިޔައިރު ފުރަތަމައިނުން އަޅުގަނޑަކީ ހަމަ އެއްގޮތަށް އާއިލާގެ މެމްބަރުންނަށް ވެސް މި ހުރިހާ ކަމެއް އެނގޭނެ. ދެން އަޅުގަނޑުގެ މި ވާޖިބު އަދާ ކުރުމަށް އަޅުގަނޑު ސިފައިންގެއަށް ދިޔުމަށް ތައްޔާރުވެގެން ނިކުންނަން ހެދީމަ، މި އަންހެނުންގެ ފަރާތުން ވެސް އަދި އެއްވެސް ކުއްޖެއްގެ ފަރާތުން ވެސް އަޅުގަނޑު ހިފަހައްޓާ ނޫނީ އަޅުގަނޑަށް އެކަމަށް ހުރަސް އެޅޭނެ އެއްވެސް އެއްޗެއް ނުބުނެ. ދެން އެއީ އެމީހުންނަށް ވެސް އިނގޭނެ މި މީހުންގެ މި ބައްޕަޔަކީ އެއީ އަޅުގަނޑަކީ ދެން މި ސިފަވަންތަ ވެގެން އުޅޭ މީހަކަށް ވެވީމަ ދެން އަޅުގަނޑުގެ ވާޖިބު އަދާ ކުރަން ދާން ޖެހޭނެކަން. ދެން އެހެން އެމީހުންގެ އެއްވެސް ކަހަލަ މި ނުރުހުމެއް ނޫނީ މި ހިފެހެއްޓުމެއް ނެތް. ދެން އަޅުގަނޑު ދިޔައީ. އެހެން ނަމަވެސް އަޅުގަނޑަށް މި ދިމާވި މި ހާދިސާގަ އަޅުގަނޑަށް ވީ ޒަޚަމުގެ ސަބަބުން އަޅުގަނޑު ހޮސްޕިޓަލުގަ އޮއްވާ އަޅުގަނޑާ އަޅުގަނޑުގެ އާއިލާޔާ ބައްދަލުވީ ދެން އެއީ މި އަނެއް ދުވަހުގެ ރޭ ދެން. އާދެ. ކޮބާތޯ ބައްދަލުވެ އޭރު ވިދާޅުވި އެއްވެސް ވާހަކައެއް ހަނދާން އެބަ ހުންނެވިތޯ؟ ދެން މާގިނަ ވާހަކައެއް ދެއްކި ހާލަތެއްގައެއް ނޫން އަޅުގަނޑު ވެސް އޮތީ. އަޅުގަނޑު ވެސް ވަރަށް މި ވޭން އަޅާ ހާލުގަ އޮތީ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑަށް އަޅުގަނޑުގެ އާއިލާޔާ މި ކުދިންނާ ބައްދަލުވެވުނީމަ އެ ލިބުނު ހިތްހަމަޖެހުމާ އުފާވެރިކަން ދެން އަނެއްކާ އެމީހުންނަށް ވެސް އަޅުގަނޑުގެ ފުރާނަ ސަލާމަތްވެފަ އޮތްކަން އެނގުނީމަ އެއީ އެމީހުންނަށް ލިބޭނެ ވަރަށް ބޮޑު މި ހިތްހަމަޖެހުމަކަށް ވާނެ. އެއީ ދެން. އާދެ. އަޅުމެން އިތުރު ވާހަކަތަކާއެކު ހަމަ ކުރިއަށްދާއިރު، ވަރަށް ގިނަ ބަޔަކު ހިތަށް އަރާނެ ވާހަކައެއް މީ. އަޅުމެންގެ ރާއްޖެ އަސްކަރީ ގޮތުން ތަރައްގީ ވަމުން އައި ދުވަސްވަރެއް އަޅުމެން މި، އަޅުމެންގެ އަސްކަރީއަކީ އަބަދުވެސް ތަރައްގީ ވަމުން އަންނަ ތަނެއް. އެފަދަ ހަމަލާއެއް ދިންއިރު، މި އަޅުމެންގެ ސިފައިންގެ އެއްވެސް ބޭކަލަކަށް އޭގެ އެއްވެސް ހިލަމެއް ނުވަނީތޯ، ނޫނީ ހަމަ އަޅުމެންގެ ސިފައިންގެ މި މައި މަރުކަޒަށް އޭގެ އެއްވެސް މައުލޫމާތެއް ނުލިބެނީތޯ އެއީ އުފެދޭނެ ސުވާލެއް ކަންނޭނގެ. މިހާރު މި ސިފައިންނަކީ އެ އިރެއްގަ އެ ހާލަތަކާ އަޅުގަނޑުމެންގެ ގާބިލުކަން އިތުރުކުރުމަށް އަބަދުވެސް ތަމްރީނު ހަދަމުންދާ ބައެއް. ދެން 1988 ވަނަ އަހަރާ ހިސާބުގަ އަޅުގަނޑުމެން ސިފައިންގެ ތެރޭގަ މި އޮންނަނީ ބޭސިކް ޓްރޭނިން، ސިފައިންގެ ވައްދާ މީހަކަށް ދޭ އާއްމު ތަމްރީނު. އެއަށްފަހު ދެން އޮންނާނީ އެސްޓީއެފް، އެއީ ސްޕެޝަލް ޓާސްކް ފޯސް. ދެން ޓާސްކް ފޯސް ޓްރޭނިން އަޅުގަނޑުމެން ކިޔާނީ. ދެން އެ ޓާސްކް ފޯސް ޓްރޭނިންއަކީ އާދައިގެ މިދޭ މި ތަމްރީނުތަކަށް ތުރެން ތަންކޮޅެއް މި އެޑްވާންސްކޮށް އެމީހުންނަށް ބަޑިޖެހުމާ، މި ހަނގުރާމައިގެ ހުނަރުތައް ބުނެދިނުމާ މިކަހަލަ މި އާދައިގެ ގޮތަކަށް މި ކިޔަވާދިނުމަށް ތުރެން ތަންކޮޅެއް އިތުރަށް އެމީހުންނަށް ކިޔަވާދީ ތަމްރީނު ދެވޭ. އެހެންވީމަ އޭރު އަޅުގަނޑުމެންގެ ގޭޓުތަކުގެ ޑިއުޓީއަށް ތިބޭ މީހުންނާ މި ފޯރި ހަތިޔާރާއެއްކޮށް ފޯރިއަށް ތިބޭ މީހުންނަކީ މި ޓާސްކް ފޯސް ޓްރޭނިން ހަދާފަ ތިބި މީހުން. ދެން ތިޔަ ވިދާޅުވި މައުލޫމާތުގެ ވާހަކައެއް. ދެން އަޅުގަނޑަކަށް ސީދާ ދަންނަވާކަށް ނޭނގޭނެ މިވެނި ބޭކަލަކަށް ނޫނީ މިވެނި ހިސާބަކަށް މައުލޫމާތު ލިބުނޭ ނުލިބުނޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ނޮވެމްބަރު 3 އައުމުގެ ކުރިން، ގާތްގަނޑަކަށް އޭގެ ހައެއްކަ މަސް ދުވަސް ކުރިން، އަޅުގަނޑުމެން ސިފައިންގެ ތެރޭގަ އިސްކޮށް މި ހަތިޔާރުގެ ކަންތައްތަކާ ނޫނިއްޔާމު ދެން މި ކަންތައްތަކާ އިސްކޮށް ހަވާލުވެގެން އުޅޭ ޒުވާން މީހުން، ތަމްރީނު ތަންތަނުން ހޯދާފަ ތިބި މީހުން ލައްވާ އެމީހުން ރޭގަނޑު ހަތަރު ދަމު ގާތްގަނޑަކަށް މި ޑިއުޓީ މެރުވި ނުރައްކާތެރި ހާލަތަކަށް ތައްޔާރުވެ ތިބެ، އެ ދިމާވެދާނެ އެއްވެސް ކަމަކަށް ފުރިހަމަޔަށް ތައްޔާރުވެ ތިބެގެން އަޅުގަނޑުމެން ޑިއުޓީ މެރީ. އެގޮތަށް އަޅުގަނޑަކީ ވެސް މި އޭގެ ޑިއުޓީގަ ބައިވެރިވި މީހެއް. އަޅުގަނޑުމެން ކޮންމެ ރެޔަކު މެންދަމު އަލިވެ 1 ޖެހީމަ، AK-47އަކާ މި ފުރާ ވަޒަން އަޅާފަ ހުރި ތިން ހަތަރު މެގަޒިންއާ މީތި ހިފައިގެން ބަޑިއަށް ލޯޑުކޮށްގެން ސިފައިންގޭގެ އިމާރާތުގެ މި ފާރާ އިމާރާތާ ދޭތެރޭގަ އޮންނަ ހުސް ޖާގައިގަ އަޅުގަނޑުމެން ވަށައިގެން މުޅި ސިފައިންގެ ބަލަހައްޓަމުން ގެންދިޔައީ. މިގޮތަށް އަޅުގަނޑުމެން ރޭގަނޑު މި ތިބޭ ތިބުމުގަ ފަތިހު 5 ޖަހަންދެން އަޅުގަނޑުމެންގެ މަސައްކަތަކީ އެކަމަށް ތައްޔާރުވެ ތިބުން. އެހެންވީމަ، އެހެން މި ތިބެފަ 5 ޖެހީމަ އަޅުގަނޑުމެން ޑިއުޓީ ބަދަލުކޮށްފަ ދެން ގޮސް ނިދަންވީ. ދެން އަދި އެހެން ކަމެއް ކުރިޔަސް އަނެއް ދުވަހުގެ ހަތަރު ދަމު ވެސް ނޫނީ އަނެއް ރޭގެ 1 ޖަހަންދެން އަޅުގަނޑުމެންނަކަށް އެއްވެސް މަސައްކަތެއް ސިފައިންގޭގަ ނޯންނާނެ. އަޅުގަނޑުމެންނަށް ހަމަ ފްރީކޮށް ބޭރަށް ވެސް ގޮސް މާސް އެހެން އުޅެންވީ. އެކަމަކު އަޅުގަނޑުމެންނަކީ ކޮންމެ ރެޔަކު 1 ޖެހީމަ މި ދަންނަވާ ޑިއުޓީގަ ބައިވެރިވެގެން އަޅުގަނޑުމެން ތިބޭ ތައްޔާރީ ހާލަތުގަ ތިބެން ޖެހޭ ބަޔަކު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އޭރުގެ ކޮންމެސް ހާދިސާއަކަށް މި ސަމާލުވުމަށްޓަކާ އެ ވެރިން އަޅުގަނޑުމެން ލައްވާ އެވަރުގެ މަސައްކަތެއް އެ ކުރުވި. ދެން އެހެން މި އަޅުގަނޑުމެން ހޭދަކުރި ދުވަސްވަރަކީ ރޯދަމަހެއް ވެސް އޭގެ ތެރޭގަ ހިމެނިގެން ދިޔަ. އެކަމަކު އަޅުގަނޑުމެންގެ މަސައްކަތަށް އެއްވެސް ފަރަގެއް ތަފާތު ވުމެއް ނެތި އަޅުގަނޑުމެން ހަމަ ވަރަށް ސަމާލުކަމާއެއްކޮށް، އަޅުގަނޑުމެން ވަރަށް ވަރަށް ސަމާލުކަމާއެއްކޮށް އިނގޭތޯ އެ ޑިއުޓީ މެރީ. އޭގެ ތެރޭގަ މިހާރުގެ މި ފަހުން ފަހުން އައި ސިފައިންގޭގެ އިސް ވެރިންނަށް މި އުޅުނު ހުރިހާ މީހުންނަކީ އަޅުގަނޑުމެން ހަމަ ޑިއުޓީގަ އޭރު ތިބި މީހުން. އެހެންވީމަ އޭރުވެސް އަޅުގަނޑުމެންނަކީ ވަރަށް މި ރިލަޔަބަލް ބައެއްކަމަށް ވެރިން ދެކިގެން އަޅުގަނޑުމެން ލައްވާ އެ ޑިއުޓީ މެރުވި. ހަމަ އޭގެ އިތުރުން، ހަމަ އެދުވަސްވަރު ސިފައިންގެ މާ ގޭޓުން ވަންނަން އޭނަ މި ދޮރުން އެތެރޭގަ މި ސުތުލި ގޯނީގެ ބޮޑެތި ގޯންޏަށް ވެލިއަޅައިގެން ވެލިބަސްތާތަކަކުން ބަންކަރެއް ޖެހި. އެ ބަންކަރުގެ އުސްމިން ގާތްގަނޑަކަށް 7 ފޫޓު އުސްމިނުގެ. ދެން އޭގެ ދިގުމިނުގަ މި މާ ގޭޓުން ބަޔަކު ހަމަލާ ދިނަސް ސަލާމަތް ވާވަރަށް މި 10 ވަރަކަށް 15 ވަރަކަށް ފޫޓުގެ ދިގުމިނުގަ ދެފަހަރަށް މި ވެލިބަސްތާ ޖަހައިގެން އަޅުގަނޑުމެން މެދުގަ މެޝިން ބަޑިއެއް ބަހައްޓައިގެން ހަމަލާ ދެވޭ ގޮތަށް ތައްޔާރުކޮށް ބަންކަރެއް ޖަހައިގެން ވެސް ތިބިން ވަރަށް ގިނަ ދުވަސް ވަންދެން. އަޅުގަނޑު މީ އެ ބަންކަރު ޖަހަން މަސައްކަތް ކުރި މީހެއް. ދެން އެހެންވީމަ އޭރު އިނގެނީ އެއީ ސިފައިންގެ ކޮންމެސް އުދުވާނެއް އައިސްދާނެތީ ނޫނީ ކޮންމެސް ކަމަކަށް މި ވެރިން ކޮންމެސް ނުރައްކާތެރި ކަމެއްގެ މި އިންޒާރެއް އައިސް އޮތީމައޭ އެ ގޮތަށް ތައްޔާރުވާނީ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ދަންނަވާކަށް ނުކެރޭނެ އެއީ ނޮވެމްބަރު 3 އައިސްދާނެތީއޭ ނޫނިއްޔާމު އެހެން ކަމެއް ވެދާނެތީއެކޭ. އަޅުގަނޑުމެންނަކަށް އެ މައުލޫމާތުތަކެއް އަނެއްހެން ވެރިންގެ ފަރާތަކުން ނުލިބޭ. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް އަމުރަށް މި ތެދުވެރިކަމާއެކު ކިޔަމަންވާން ތިބޭ ބައެއް. އެހެން އެގޮތުން އެ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރެވުނު. އޭރު ތައްޔާރީ ހާލަތަކަށް އައި. ހަމަ އެއާއެއްކޮށް އެދުވަސްވަރު މި ހެންވޭރު ޕާކު ސަރަހައްދުގަ ސިފައިންގެ އެތެރޭގަ ޑިއުޓީ މަރަން މިހުންނަ ސަރަހައްދު ފާހަގަ ކުރެވޭ ގޮތަށް ފްލައިވުޑުން އަޅުގަނޑުމެން އެ މޭޒާ އެ ސަރަހައްދު އަޅުގަނޑުމެން އެ ބާރޭ މިކިޔާ ސަރަހައްދު ހަދައިގެން އެތަނުގަ މެޝިން ބަޑިއަކާ އެއްޗިހި ބަހައްޓާ. ދެން ޑިއުޓީއަށް ތިބޭ މީހުންނަށް ދުޝްމަނުން ކަނާތް ފަރާތުން އައިސިއްޔާ ހަދާނެ ގޮތާ، ދުޝްމަނުން ވާތް ފަރާތުން އައިސިއްޔާ ހަދާނެ ގޮތާ، ދުޝްމަނުން ކުރިމަތިން ހަމަލާ ދީފިއްޔާ ހަދާނެ ގޮތާ، މިކަމަށް އަޅުގަނޑުމެން ޑްރައި ޕްރެކްޓިސްތަކެއްކޮށް، ހަމަ ހަތިޔާރު ބޭނުންކޮށްގެން އަޅުގަނޑުމެން އެ ހަރަކާތްތައް ކުރާނެ ގޮތާ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވަރަށް ތަފްސީލުކޮށް ތަމްރީނު ކުރިން. އެހެންވީމަ އޭގެ މާނަޔަކީ ސިފައިންގެ ހަމަލާއެއް ދީފިއްޔާމު ހަމަ ސީދާ އެކަމަށް މި ރައްދު ދޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ތެރޭގެ ބަޔަކު ތަމްރީނު ކުރި. އަޅުގަނޑަކީ ވެސް އޭގެ ތެރޭގަ ހިމެނުނު މީހެއް ތަމްރީނު ކުރުމަށް އަޅުގަނޑުމެން ވެސް ބައިވެރިވެގެން މީހުންނަށް އެ ތަމްރީނު ދިނުމަށް އުޅުނު މީހެއް މީ. އެހެންވީމަ މީގަ އަޅުގަނޑު ދަންނަވާނީ ނޮވެމްބަރު 3ގެ ކުރީގަ މިއޮތީ ކޮންމެވެސް ވަރަކަށް، ކޮންމެވެސް ހިސާބަކަށް މި މައުލޫމާތު އިނގިފަ އޮތީމައޭ އެކަހަލަ ޚާއްޞަ ތަމްރީނުތަކެއް ބަޔަކު ދެވި ތައްޔާރުކޮށްގެން ތިބޭނީ. އެހެންނަމަވެސް އޭގެ ފަހުން އަޅުގަނޑުމެން މި ނޮވެމްބަރު 3ގެ މި ދޭތެރެއާ ހަމަޔަށް އައިއިރު އަޅުގަނޑުމެން ސްޓޭންޑް ޑައުން ވެގެން މުޅިން ހަމަ އާއްމު ހާލަތަކަށް ބަދަލުވެ ތިއްބާ ނޮވެމްބަރު 3 އައީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ދެންނެވުމުގެ ފުރުސަތު އެބައޮތްތޯ ކުއްލި ގޮތަކަށް ލިބުނު ހަމަލާއަކީ އަޅުގަނޑުމެން ތައްޔާރު ނުވެ ތިއްބާ؟ އާދެ، އެހެން ވެސް ދެންނެވިދާނެ. އެއީ އަޅުގަނޑުމެން ތައްޔާރީ ހާލަތެއްގަ ތިބެފަ، އަޅުގަނޑުމެން ސްޓޭންޑް ޑައުން ކުރީ، ނޯމަލް އާދައިގެ ހާލަތަކަށް އަޅުގަނޑުމެން ބަދަލުވީ. ބަދަލުވީ ފަހުން މި ކަން އައިމަ، އެހެން ނޫނަމަ މި ކަން އަންނަކަން އަޅުގަނޑުމެންނަށް އިނގިގެން ނޫނީ މައުލޫމާތެއް އިލްމެއް އޮތްނަމަ، އަޅުގަނޑުމެން އެ ތައްޔާރީ ހާލަތުގައޭ ތިބޭނީ ނޮވެމްބަރު 3 އަންނަން ދެން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އާއްމު ހާލަތަކަށް ބަދަލުވެފަ އޮއްވާ ނޮވެމްބަރު 3 އައިމަ އޭގެ އަޅުގަނޑު ގަބޫލު ކުރެވޭނީ އެއީ އެވަގުތު މީ ހަމަ ނޭނގި ކުއްލިއަކަށް އައި ހަމަލާއެކޭ މީ. އާދެ. އަޅުމެން އޭރުގެ ވަސީލަތްތަކާ، އޭރު އަޅުމެންގެ އަތުގަ ހުރި ހަތިޔާރާ، މި ސިފައިންގެ މަސައްކަތް ކުރަމުން ގެންދެވި ބޭފުޅުންގެ އަދަދަށް ބަލާނަމަ، މިކަހަލަ މި އަޅުމެންގެ ޤައުމަށް ހަމަލާދިން ޓެރަރިސްޓުންގެ މި ހަތިޔާރާ އެމީހުން ގެންގުޅުނު މި ތަކެއްޗަށް ބަލާނަމަ، މި ހަމަ ބާރުގަދަ ގޮވުންތައް ގޮވާ ތަކެތި ގެންގުޅުނު، ބަޑިވެސް ހަމަ އެގޮތަށް ގެންގުޅުނު. އަޅުމެންގެ ސިފައިންގެ ގާބިލްކަން ކިހާ މިންވަރަކަށް އޭރު އޮތްތޯ މިފަދަ ހަމަލާޔަކަށް މި ރައްދު ދިނުމަށް؟ އަޅުގަނޑުމެން މި ގަބޫލު ކުރައްވާނެ ކަންނޭނގެ އޭރު ނޮވެމްބަރު 3 1988ގެ ކުރީގަ އަޅުގަނޑުމެން ސިފައިން ހަމަ މައިގަނޑު ގޮތެއްގަ ފޯކަސް ކޮށްގެން ތިބީ އިންޓަރނަލް ސެކިއުރިޓީ ޑިއުޓީސްއަށް. މި އެގޮތުން އަޅުގަނޑުމެންގެ މީހަކު މިސާލަކަށް ހެންވޭރު ސޯމިލު ކާރީގެ ފޯރިއަށް ހުންނަ މީހާ ވެސް އޭނަގެ ވެސް އުނަގަނޑުގަ އިންނާނީ ހަމައެކަނި ރަމްޒުކޮށްދޭ މުގުރެއް އިންނާނީ. ކުޑަކުޑަ ކަޅުކުލައިގެ ދަވާދުލާފަ އިންނަ ލަކުޑިން ހަދާފަ އިންނަ މުގުރެއް އިންނާނީ. އެއީ އޭނާ އަތުގަ މި ބާރުވެރިކަމެއް ހުރިކަން ރަމްޒުކޮށްދޭ އެއްޗެއް. އެއީކީ އޭކަން ހުންނަ މީހަކަށް ހަމަލާ ދީ ނޫނީ ކަމެއް ކޮށްގެން ހަނގުރާމައެއް ކުރެވޭ ކަހަލަ އެއްޗެއް ނޫން. އެހެމަ ސެކިއުރިޓީ ޑިއުޓީސްގަ ތިބޭއިރު، އެ ތިބޭ ހާލަތެއްގަ އަޅުގަނޑުމެން ތިބެމުން އައީ. ދެން މަދު ހިސާބެއްގަ މިސާލަކަށް ރައީސް އޮފީސް، އޭރުގެ ރައީސް އޮފީސް ސިފައިންގެ ވަށައިގެން ދެން މީ ކޮންމެސް ވަރަކަށް ހަތިޔާރާ އެއްކޮށް އަޅުގަނޑުމެން ތިބެނީ. އެކަމަކު، ހަނގުރާމަޔަކަށް ތައްޔާރުވާ ހާލަތެއްގަ މި ތައްޔާރުވެގެން ހަތިޔާރު ހިފައިގެނެއް ނޫން ތިބީކީ. ދެން ދުޝްމަނުންގެ ތެރެއިން މި ރާއްޖެއަށް މިއައި މީހުންނަކީ މީ ޕްލޯޓް ޖަމާއަތު. ޕްލޯޓް ޖަމާއަތަކީ އޭރު މި ލަންކާގަ މި ކުރެވުނު މި ދާޚިލީ ހަނގުރާމައިގަ ބައިވެރިވެ ހަނގުރާމަ ކުރުމުގެ ތަޖުރިބާ ލިބިފަ ތިބި އެކަމުގެ މި ވަރަށް ފުންނާބު އުސް މީހުން. ދެން އަނެއްކާ ލަންކާގަ މި ހަނގުރާމަ ކުރި ހަނގުރާމަވެރިންނަކީ އެއީ ވަރަށް ކުޅަދާނަ، ވަރަށް މި އެއްވެސް ކަހަލަ ބެލުމެއް ރަހުމެއް ނެތް މި ހަނގުރާމަވެރި ބައެއް އެއީ. އެމީހުންގެ ވާހަކަތަކާ އެއްޗެހި އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ގޮތުގަ މި ޕްލޯޓް ޖަމާއަތުގެ މީހުންނަކީ މި ހަނގުރާމައިގެ އެއްވެސް ކަހަލަ މި އިންސާފެއް ހަމައެއް ބަލާ ބައެއް ނޫން. އެހެންވީމަ، އެމީހުންގެ ތެރެއިން ތަޖުރިބާ ލިބިފަ ތިބި މީހުންގެ 60ކަށް މީހުން މި އައީ. އެމީހުންގެ މީހުންނާ އަޅުގަނޑުމެން ކުރިމަތިލާ ހަމަލާ ދޭ އިރު، އަޅުގަނޑުމެންގެ ސިފައިން އޭރު ލިބިފަ ހުރި ތަމްރީނާ، އޭރު އަޅުގަނޑުމެންގެ ހުރި ހިތްވަރާ ކުޅަދާނަކަން ހުރި ވަރުން އަޅުގަނޑުމެންގެ ސިފައިން އެމީހުންނަށް ހަމަލާ ދިނީ. މިސާލަކަށް ބައްލަވާ، މި އެންމެ ފުރަތަމައިނު ނޮވެމްބަރު 3ގެ މި ހަމަލާ މި ދިންއިރު، މި ސިފައިންގެ މައިގޭޓަށް ހަމަލާ މި ދިނީ. ހަމަލާ ދިންއިރު އެތާ ބޭރުގަ ސިފައިންގޭގަ މި ޑިއުޓީގަ ހުރި ޝަހީދު ހުސެން އާދަމް. އޭނައަކީ މި އޭރު މި ސިފައިންގެ ވަދެގެން ހަމަ ޕްރައިވެޓަކަށް އުޅުނީ. ދެން އޭނަ މި އެތާ ޑިއުޓީއަށް ހުރި މީހާ. އެކަމަކު އޭނައޭ ފުރަތަމައިނުން ވެސް އެމީހުންނަށް ހަމަލާ ދީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ސަމާލުކަން ގެނެސް މި އަޅުގަނޑުމެންނަށް ތައްޔާރުވާނެ ފުރުސަތު ހޯދާދިނީ. އެހެންވީމަ އޭރު އަޅުގަނޑުމެންގެ ތަމްރީނުތަކުގެ ހާލަތު ހުރި ވަރުން، އަޅުގަނޑުމެންނަކީ އޭރު ތަމްރީނުތައް ލިބިފަ ހުރި ވަރުން ވެސް، އަޅުގަނޑުމެންގެ ތެދުވެރިކަމާ އަމާނާތްތެރިކަން ސިފައިންގެ މީހުންގެ ހުރި ވަރު ރަމްޒުކޮށްދޭ އެއްކަމަކީ، އެއްވެސް ފަސްޖެހުމެއް ނެތި، އޭނަ މީހަކަށް ގޮވާލުމެއް ނެތި، މިހެން ވަނިއްޔޭ އެހެން ވަނިއްޔޭ ވެސް ބުނުމެއް ނެތި، އޭނައަށް އަންގާފައި އިރުޝާދާ އެއްގޮތުގެ މަތިން އޭނަ ހަމަ އޭނަގެ މި ވާޖިބު އަދާ ކުރުމަށް ދިފާއުގަ އޭނަ ހަމަލާ ދިނީ. މި ދިން ހަމަލާގެ ސަބަބުން ސިފައިންގެ ތެރެއިން ހަތިޔާރު ހިފައިގެން މީހުން ނިކުމެ ހަނގުރާމައިގެ ބައިވެރިވުމަށް ފުރުސަތު ލިބުނީ. ދުޝްމަނުންނަށް ވެސް އެމީހުން ވިސްނައިގެން ތިބި ގޮތާ ޚިލާފަށް ރައްދު ހަމަލާއެއް ދިނީމާ އެއީ އެމީހުންނަށް ވެސް ބޮޑު ސިހުމަކަށްވި. އެހެންވީމަ، މި ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރު ލިބިފަ ހުރި ތަމްރީނަކީ އޭރުގެ އެ ހާލަތަށް ބަލައިފިއްޔާމު ހަމަ ރަނގަޅު ތަމްރީނެއް. އޭރުގެ ތިބި މީހުންނަކީ އޭރުގެ އެ ހާލަތަށް ބަލައިފިއްޔާ ހަމަ ކުޅަދާނަ ހަނގުރާމަވެރި ބަޔެކޭ. ދެން ތަޖުރިބާގެ ގޮތުން ބަލައިފިއްޔާމު ތަމަޅަ މީހުންނާ އަޅާ ބަލާފަ އަޅުގަނޑުމެންގެ ހަނގުރާމައިގެ ތަޖުރިބާއެއް އޭރު ނުހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެދުވެރިކަމާ އަމާނާތްތެރިކަން އަދި ހިތްވަރު މީގެން ރަމްޒުކޮށްދޭ ރަމްޒުކޮށްދިނުމެކޭ އެއްވެސް ސިފައިންގެ މީހަކު ފަސްނުޖެހި އެ ހަނގުރާމައިގެ ބައިވެރިވިކަން. އާދެ، ވަރަށް މުހިއްމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. އަޅުމެން ދިވެހި ސިފައިންގެ ހިތްވަރާ، ތެދުވެރިކަމާ، ގައުމަށްޓަކާ ޤުރުބާންވާން ތައްޔާރަށް ހުރި މިންވަރު ވަރަށް ބޮޑަށް އެ ހަމަލާއިން މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އެކަން ހާމަވެގެން ދިޔަ. ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ނަޞްރުގެ ދުވަހުގެ ވާހަކަ ދައްކަމުން ދަނީ 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާއަށް އަޅުމެން ބަލާނަމަ، އެ ހަމަލާގެ ކަންކަން އެކި ބޭފުޅުންގެ ދޫތަކުން، އެކި ބޭފުޅުންގެ ހަނދާންތަކުގެ ތެރެއިން އަޅުމެން މި ގެނެސްދެނީ. ތަފާތު އެކި ކަހަލަ ޢިބްރަތްތެރި ވާހަކަތައް، އެދުވަހު ކަން ހިނގާދިޔަ ގޮތުގެ އެކި ކަހަލަ ތަފްސީލްތައް އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ. އަޅުމެންނާ ކަމަށް އަދިވެސް ކާނަލް ރިޓަޔަރޑް އަޙްމަދު ނަސީމް އެބަ އިންނެވި. އަޅުމެންނަށް ވަރަށް މުހިންމު ވާހަކަފުޅުތަކެއް ފާހަގަކޮށްދެއްވައިފި. އަޅުމެން އިޝްތިހާރު ވަގުތުކޮޅަކަށް ދިއުމުގެ ކުރިން ދިވެހި ސިފައިންގެ ފަރާތުން ފެނުނު ހިތްވަރުގެ ވާހަކަ އަޅުމެންނަށް ވިދާޅުދެއްވައިފި. އުދުވާނީ ހަމަލާއިން އަޅުމެންނަށް މި ފެނުނީ ދިން މަންޒަރު، ކުއްލި ގޮތަކަށް މި ހަމަލާ ލިބުނީ. އަޅުމެންނަށް މި ހަމަލާ އަމާޒުވުމާއެއްކޮށް ސިފައިން ގެއިން ވެސް ހަމަ ރައްދުގެ ހަމަލާތައް ވަގުތުން ހަމަ ފެށިތަން އަޅުމެންނަށް ފެނުނު. އެކަން އަޅުމެންނަށް ތާރީހުގެ ވާހަކަތަކުން އެކި ކަހަލަ މި ލިޔުންތަކުން ފެންނަން އެބަހުރި. ކިހިނެއްތޯ ސިފައިން ގޭގެ ތެރޭގަ މި ހަމަލާ ރައްދު ދިނުމަށްޓަކާ ދެން ސަފުތައް އަތުރާލެވިގެން މި ދިޔައީ؟ އާދެ، މި ހަމަލާ ދޭން އައި މީހުންނަކީ މި ތަމަޅަ ހަނގުރާމަވެރިން. އާދެ. މި މީހުން މިއައީ ކަނޑުމަގުން ބޯޓެއްގަ ދެ ދުވަހެއްވަރު ވާނެ މި ލަންކާއިން ފުރައިގެން ރާއްޖެ އަންނަ. ދެން މާ ބާރަކަށް ވެސް ނާދެވޭނެ އެމީހުން އައި ބޯޓު ފަހަރަކު. އެމީހުން ތިބޭނެ ވަރުބަލިވެފަ، ބަނޑުހައިވެފަ. ވަރަށް ބޮޑަށް މި ނިވައްތާގަނެފައޭ އަޅުގަނޑު ނަންގަންނާނެ އަނެއް ބަހުން ދަންނަވަންޏާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސިފައިންގެ ތެރޭގަ ތިބި މީހުންނަކީ އެރޭވެސް ހަމަ ރަނގަޅަށް ކައިގެން ނިދާފަ ފަތިހު މި މައްސަލައެއް މި ޖެހުނީ. އެހެން އަޅުގަނޑުމެންގެ މި ވަރަށް ހިތްވަރާއެއްކޮށް ހައި މޮރާލްގަ އަދި ތިބޭނީ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަށް އެ ހަމަލާ ހަމަ ދިނުމާ އެއްކޮށް ސިފައިންގެ ތެރޭގަ ހަމަ އޭރު އެތެރޭގަ ތިބި ހުރިހާ އެންމެން ވެސް ހަމަ ކުއްލިއަކަށް ހަތިޔާރު އަޅާ ތައްޔާރުވެއްޖެ، ހަތިޔާރުތަކާ އެއްޗެހި ނަގައިފި. އޭރު ދެން ވަގުތުގަ ސިފައިންގޭގަ ތިބި އިސް ވެރިން އެކި މީހުން އެކި ތަނަށް ފޮނުވާ، އެންމެ ފަސޭހައިން ދުޝްމަނުންނާ ހަމަލާ ދެވޭނެ މަގާމުތަކަށް އެކި މީހުން އައްޔަނުކޮށް އަޅުގަނޑުމެންގެ ދިފާއީ މަގާމުތައް ގާއިމުކޮށްފި. އެހެންވުމުގެ ސަބަބުން އެމީހުންނަށް ހަމަ ކުއްލިއަކަށް ސިފައިންގެއަށް އަރައިނުގަނެވުނީ. އެއީ އުސް އިމާރާތަކަށް ވާތީ، އިމާރާތުގެ އުސް މި ހިސާބުން ދުރުން ފެންނަ ހިސާބަށް އެމީހުންނަށް ހަމަލާ ދިނުމަށް އެކި އެކި ތަންތަނަށް މި ސިފައިން ގާއިމުވެއްޖެ، މަގާމުތައް ގާއިމުކޮށްފި، އަދި ހަމަ ބަޑިތަކާ އެއްޗެހި ހިފައިގެން ތައްޔާރަށް ތިބި. މިހިން އެތައް އިރަކު އެމީހުން ހަމަލާ ދިނުމަށްފަހު ނާކާމިޔާބު ވެގެން، އެމީހުން ދިޔުމުގެ އެންމެ ބޮޑު އެއް ސިއްރަކަށް ވާނެ އެމީހުންނަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވާނުވާއެއް ވެސް ނޭނގުން. އެހެންނަމަވެސް، ސިފައިންނަށް ބޭރުން ހިނގާ ކަންތައްތަކުގެ މައުލޫމާތު ކޮންމެސް ވަރަކަށް އިނގެމުން އޭރު ދިޔައީ. ދެން އަޅުގަނޑު މީގަ ހަމަ ފާހަގަކޮށްލަން، ސިފައިންގެއިން މި އުދުވާނީ ހަމަލާގަ ރައްދު ދިނުމަށް ނިކުތް އަޅުގަނޑުމެންގެ މި ވަރަށް ހިތްވަރުގަދަ އަށް ސިފައިންގެ މީހުން. އާދެ. މި މީހުން ބޭރަށް ނިކުތީ އެއްގޮތަކަށް ވެސް ސިފައިންގެއިން އެމީހުންނަށް މަޖުބޫރުކޮށްގެނެއް ނޫން. ފާހަގަކުރައްވައްޗޭ އިނގޭތޯ؟ އާދެ، އާދެ. އެއްވެސް ސިފައިންގެ މީހަކު އެމީހުންނަކަށް މަޖުބޫރުކޮށްގެން ނޫނިއްޔާމު، ބިރެއް ދައްކައިގެން ނޫނިއްޔާމު، މި ބާރަށް ބުނެގެނެއް ނޫން. އެމީހުންނަށް މި ހަމަލާގަ ދުޝްމަނުންގެ ހާލަތު ދެނެގަނެ، އެމީހުންނާ ހަނގުރާމަ ކުރަން ޖެހިއްޖިޔާ ހަނގުރާމަ ކުރުމަށް މި ނިކުންނަން ޖެހޭ ކަމަށް ބުނީމާ، ވޮލަންޓިއާ ބަޔަކު ކުރި، އަނެއް ބަޔަކު މި ސިލެކްޓް ކޮށްފަ ރަނގަޅު މީހުން ނަގާފަ މި ފޮނުވަން ބުނީމަ، އެއްވެސް މީހަކު ޝަކުވާއެއް ނުކޮށް، އެމީހުން މި ހަނގުރާމައިގަ ބޭރަށް ނިކުމެ މަރުވާން ޖެހިއްޖިޔާ މަރުވުމަށް ގަބޫލުކޮށްގެން، އެމީހުން ނަމާދުކޮށް، އެމީހުންނަށް ޝަހާދަތް ލާދީފަ، ބޭރަށް ނިކުމެގެން ދީ، މި އެމީހުން ފޮނުވި. އޭގެ ތެރެއިން އަށް މީހުން ޝަހީދުވީ އަޅުގަނޑުމެންގެ ސިފައިންގެ މީހުން. މީގެން ކޮންމެ މީހަކީ ވަރަށް ޒުވާން ކުދިން އިނގޭތޯ މީހުންނަކީ. އޭގެން ކޮންމެ މީހެއްގެ މަންމައެއް ހުންނާނެ، ބައްޕައެއް ހުންނާނެ، ދަރިން ތިބޭނެ، އާއިލާގައި ހުންނާނެ، ތިމާގެ މީހުން ތިބޭނެ. އެހެން ނަމަވެސް މީގެން މީހަކު އެއްވެސް ކަހަލަ ޝަކުވާއެއް މި ޝިކާޔަތެއް ނެތި ބޭރަށް ނިކުމެ މި އެމީހުން ޝަހީދުވި. އެއީ ގައުމަށްޓަކާ ދިވެހި ސިފައިން ކުރި ޖިހާދަކީ. މި ފާހަގަކުރަން ޖެހޭނެ އިނގޭތޯ. ތި ވިދާޅުވި ހަމަ ވަރަށް މުހިއްމު ނުކުތާއެއް. އަޅުމެން މި ދުވަސް އެ ބަތަލަކަށް ނިސްބަތްކުރާ ޝަހީދު ހުސެން އާދަމް، ކޯޕްރަލް ޝަހީދު ހުސެން އާދަމަކީ ވެސް ހަމަ ވަރަށް ޒުވާން ބޭފުޅެއް ދެއްތޯ. ހަމަ މި އެހާ ހަގު އުމުރުގަ އިސް ސަފަށް ނިކުމެވަޑައިގެން ކޮށްދެއްވި އަގުހުރި ޖިހާދުގެ ވާހަކަ އަޅުމެން މި ދުވަސް ހަނދާން ކުރާއިރު، އެ ބޭފުޅަކަށް މި ދުވަސް ޚާއްޞަކޮށް އަޅުމެން މި ދުވަސް މި ފާހަގަކުރަނީ. ޒުވާނުންގެ ވާހަކަ މިހާ ހިސާބުން ކޮންމެސް ވަރަކަށް ގެނައުން ވަރަށް މުހިއްމު ކަންނޭނގެ. އަޅުމެން މިއަދު ޒުވާން ޖީލެއް މިއޮތީ، މުޅި ޖީލު ބަދަލުވެގެން މިދަނީ. މިއަދު އަޅުމެން މިކަމަށް 36 އަހަރު ފާހަގަކުރާ، އަޅުގަނޑަކީ ވެސް އެ ދުވަސް ފެނުނު ކުއްޖެއް ނޫން. އަޅުމެންގެ މި މައިންބަފައިންގެ ފަރާތުން، މި ކާފަ މާމަގެ ފަރާތުން އަޅުމެންނަށް އެކަހަލަ ހަނދާންތަކެއް ވާހަކަތައް މި އިވެނީ. ޒުވާނުން މިކަމާމެދު ހޭލުންތެރިވުން މީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ދެން ތީކީ އަނެއްހެން ސުވާލެއްވެސް އޮތް ކަމެއް ނޫން. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންގެ މި ދިވެހިންނަކީ ގައުމަށްޓަކާ ދީނަށްޓަކާ ވަރަށް ހިތްވަރުގަދަ ބައެއް. އަޅުގަނޑުމެން އެކަން އަޅުގަނޑުމެންގެ ވަރަށް ކުރީގެ ތާރީހުތަކުން މި ބެލިކަމުގަ ވިޔަސް، މީހަކު މިހިން ޚިޔާލަށް ނުގެންނަ ކަހަލަ މި ހަނގުރާމައިގެ ވާހަކަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ވާހަކަޔަކީ އެންމެ މީހަކު އެކަނި ހަނގުރާމަ ކުރާ ހިސާބަށް ދިޔަޔަސް ވެސް ދޫނުކޮށް ހަނގުރާމަ ކުރާވަރުގެ މި އަޅުގަނޑުމެންގެ ބައެއް ދިވެހިންނަކީ މި. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް މި ގައުމީ ވަންތަކަމާ، ގައުމީ ލޯތްބާ، ގައުމީ ރޫހު އާލާ ކުރެވިދާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މިހާރުގެ މި ޖީލުގެ ކުދިންނަށް، ޅަ ދަރިންނަށް އަޅުގަނޑުމެން މި މައުލޫމާތު ފޯރުކޮށްދީ، މިކަމުގެ ހުރި މުހިއްމުކަމާ އެއްޗިހި ކިޔާދީ، އޮޅުންފިލުވާ ދެވޭނެ ގޮތެއް ވެއްޖިއްޔާމު، އޭގެ ތެރެއިން އަޅުގަނޑު ދަންނަވާނީ އެތައް ހާސް ކުދިންގެ ތެރެއިން އެންމެ ހުސެން އާދަމެއް ތައްޔާރު ވިޔަސް ވެސް އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ކާމިޔާބެކޭ އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކަމަކީ އަޅުގަނޑުމެންގެ ހަމަ ކޮންމެ މީހަކު ވެސް ހަމަގައިމުވެސް މި ކުދިންނަށް މިކަން އޮޅުންފިލުވާދޭން ޖެހޭނެ. މި ގައުމުގެ މީހުންގެ ހިތްވަރާ، އެމީހުން ކުރި ހަނގުރާމަތަކާ، އެމީހުންނަށް ލިބުނު ކާމިޔާބާ، މި ކާމިޔާބު ލިބުނީ ކިހިނެއް ވެގެންކަމާ، ކިހާ މަސައްކަތަކުންކަން އޮޅުންފިލުވާދީ އެކަން ކުރީމަ އެމީހުންގެ ހިތުގަވެސް ގައުމީ ރޫހާ، ގައުމީ ލޯބި އާލާވާނެ. މި ހަމައެކަނި ކޮންމެ އަހަރެއްގެ ނޮވެމްބަރު 3 ދެދުވަހަކަށް ވީމަކާ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލާ ހަނދާން ނައްތާލަން ޖެހޭ ކަމެއް ނޫން މީކީ އިނގޭތޯ. އަސްލުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ނޮވެމްބަރު 3ގެ ދުވަހަކީ އަޅުގަނޑުމެން އަޅުވެތިވުމާ މިނިވަންވުމާ ދޭތެރޭގަ އޮތް ޓެސްޓު. އެ ޓެސްޓުން އަޅުގަނޑުމެން ފެއިލްވި ނަމަ އަޅުގަނޑުމެން ތިބޭނީ އަޅުވެތިންގެ ގޮތުގަ. ބައެއްގެ އަތްދަށުވެފަ އަޅުވެތިންގެ ގޮތުގަ ތިބޭނީ. އަޅުގަނޑުމެން އެދުވަހު ކާމިޔާބުވީމަ އަޅުގަނޑުމެން މިއަދު މިނިވަނުންގެ ގޮތުގަ މި ތިބީ. އެހެންނޫންތޯ؟ އެހެންވީމަ، ގައުމުގެ މިނިވަން ދުވަހެއްވެސް، ޖުމްހޫރީ ދުވަހެއްވެސް، އަދި އެހެން ދުވަހަކަށްވެސް އަޅުގަނޑުގެ ވިސްނުމުގަ އެންމެ މުހިއްމު ދުވަހަކީ އަޅުގަނޑުމެންގެ ނަޞްރުގެ ދުވަސް. އަޅުގަނޑުމެންނަށް މި ނަޞްރު ހޯދާދިން ދުވަސް އެއީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ދުވަހެއް. އެހެން އަޅުގަނޑުމެން މިކަން ފާހަގަކުރަން ޖެހޭނެ، މި ވާހަކަ ކިޔާދޭން ޖެހޭނެ އިނގޭތޯ. އާދެ. އަޅުމެން މި ވާހަކަ ކިޔާދޭން މުހިއްމު ކަންނޭނގެ މި ދުވަސް އަންނަން މެދުވެރިވި ސަބަބަށް އަލިއަޅުވާލުން. އެހެން އަޅުމެން މީގެ ކުރީގެ އުދުވާނީ ހަމަލާތަކަށް އަޅުމެންގެ މި ތާރީހަށް ނަޒަރު ހިންގާނަމަ ކޮންމެ ފަހަރަކުވެސް ދިވެހިން އޭގެ ތެރޭގަ އެބަ މި ޝާމިލުވޭ. މި ނުވަވަނަ ހަސަން ރަސްގެފާނުގެ ހާދިސާއަށް އަލިއަޅުވާލިޔަސް ވެސް މި ދެން ހަމަ ފަހުގެ މި ހާދިސާތަކަށް އަޅުމެން ނަޒަރު ހިންގާނަމަވެސް، ބާރުތަކެއްގެ ދަހިވެތި ކަމުގަ މަސައްކަތްކުރާ ކޮންމެސް ދިވެއްސެއް އޭގެ ފަހަތުގަ އެބަ ޝާމިލުވޭ. އަޅުމެންގެ ރާއްޖެއަކީ ޖިއޮގްރަފީ ގޮތުން ބަލާނަމަ، ބަޔަކު ހަމަ އައިސް ހަނގުރާމަ ކޮށްލަން އުނދަގޫ ތަނެއް. އަޅުމެންގެ ކަނޑުފަޅުތައް، އަޅުމެންގެ ފަރުތައް އެތުރިފަ މި ހުންނަ ގޮތުން ކަނޑުން އަރައިގެން އަންނަ ބަޔަކަށް އެކަމުގަ ދަތިތަކެއް ކުރިމަތިވެދާނެ. އަޅުމެންގެ ރާއްޖެ ރަނގަޅަށް އިނގޭ މީހަކަށް، ދިވެހިންގެ ގޮތް ރަނގަޅަށް އިނގޭ މީހަކަށް ނޫނީ، އެމީހެއްގެ މަދަދު ހޯދައިގެން ނޫނީ އަޅުމެންގެ ރާއްޖެއަށް ހަނގުރާމަ ކުރަން އެރުމަކީ ވަރަށް ދަތިކަމަކަށް ވާނެ. މި ހަމަލާތަކަށް ނަޒަރު ހިންގާލުމުން ދިވެހިންގެ ބަޔަކު މިކަމުގަ ޝާމިލު ވެ ދިޔަ މަންޒަރު ފެނުމަކީ ގައުމުދެކެ ލޯބިވާ ދިވެއްސެއްގެ ހައިސިއްޔަތުން ކިހާ ހިތާމަ ކުރައްވާ ކަމެއްތޯ؟ މިހާރު ތީ ވަރަށް ވަރަށް ހަމަ ދެރަ މައްސަލައެއް ތީ. އަޅުގަނޑުމެންގެ ގައުމުގެ ބަޔަކު މީގަ ބައިވެރިވެ، އެކި މިންވަރަށް އެހީވެ، އެކި ގޮތަށް މީގަ އަދި ހަތިޔާރު ހިފައިގެން އެމީހުން އަޅުގަނޑުމެންގެ ތެރެއަށް މި ދުޝްމަނުންނާ ބައިވެރިވެގެން އައިސް މި އުޅުން މަންޒަރަކީ މި މީހަކު މި ސިކުނޑިއަށް ގަބޫލު ކުރަން ވެސް ދަތިވާވަރުގެ ކަމެއް އެހެންނޫންތޯ؟ ދެން ކޮންމެ ގޮތަކަށް ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ހަގީގަތް އެއޮތީ ހަގީގަތަށް. ހަގީގަތް އެއޮތީ ހަގީގަތަށް. އަޅުގަނޑުމެންގެ ތެރޭގަ ލޭއޮހޮރުވުމަށްޓަކާ އަޅުގަނޑުމެންގެ މީހުން ހަތިޔާރު ހިފައިގެން ބަޔަކު ގޮވައިގެން ހަތިޔާރު ހިފައިގެން އައިސް އެވަރުގެ ކަމެއް ކުރާއިރު އެއީ އެއްގޮތަކަށް ވެސް މާފު ކުރެވޭނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އަދި އެވާހަކަ ކޮންމެ ގޮތަކަށް ކޮންމެ ބަޔަކު ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް އެކަމުގެ ހަގީގަތެއް އޮޅުވައެއް ނުލެވޭނެ. ތިޔަ ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ކަމެއް ކޮށްގެން ކޮންމެ ފަހަރަކުވެސް މިކަހަލަ ކަމެއް ދިމާވާނެ. މިސާލަކަށް ބޮޑު ދަގަނޑު ބޯޓެއް އަޑިއަށް ދުއްވާލެވޭނީ ވެސް އޭގެ ބޭރުން އޭގެ ތެރެއަށް ފެން އެޅިގެން ދޯ. އެ ފެން އެޅެން ފުރުސަތު އަޅުގަނޑުމެން ދިނީމަ މި ގޯސް ވަނީ ދޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޖީލުތަކަށް މިކަމަށް އެވެއާ ކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ގައުމީ ލޯބި އިތުރު ކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަހަލަ ޣައްދާރުން އުފެދުނަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން ދީނީ ގޮތުން، އިލްމީ ގޮތުން އެމީހުންނަށް މި ނަސޭހަތްދީ ވިސްނާދޭން ޖެހޭނެ. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ކިޔަވާ ކުދިންނަށް މި މައުލޫމާތު ފޯރުކޮށްދީގެން އެމީހުންގެ ހިތުގަ ގައުމީ ލޯބި އުފެއްދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ. ހަމައެއާއެކު އަޅުމެން މި ޒުވާން ޖީލުގެ ވާހަކަ ދައްކާއިރު ތި ފާހަގަކުރެއްވި ގޮތަށް މި އެ ވާހަކަތައް ތައުލީމީ ނިޒާމްގެ ތެރެއިން އުނގަންނައިދިނުން ވަރަށް މުހިއްމު. ގަބޫލުކުރަމުތޯ މިކަހަލަ ދުވަހެއް އަޅުމެން މިގޮތަށް ފާހަގަކޮށްގެން އެންމެ ރަނގަޅަށް މި ދުވަހުގެ މެސެޖް އެބަ ފޯރުކޮށްދެވޭ ކަމަށް؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ހިތްހަމަޖެހޭ ވަރަކަށް ނުވޭ. އެއީ ކޮންމެ އަހަރެއްގެ ވެސް ނޮވެމްބަރު 3 ކާރިވީމަ، ދެ ދުވަހަކަށް ވީމަ އަޅުގަނޑުމެން ޓީވީ ޕްރޮގްރާމްތަކަކުން ނޫނީ އެހެން ގޮތަކުން ވެސް މި ވާހަކަ ދައްކާ ޖަލްސާއެއް ބާއްވާލީމަ އެކަން ނިމުނީއެއް ނޫން އިނގޭތޯ. މި ދެންވެސް މިކަހަލަ ކަމެއް ދިމާ ނުވާނެކޭ އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. ދިމާ ވެދާނެ. އަޅުގަނޑުމެން ތިބެންޖެހެނީ ތައްޔާރަށް. އަބަދު ތިބެންޖެހެނީ ސަމާލުވެ. އެއްކަލަ ހުސެން އާދަމެއް ނުހުންނާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ތިބެންޖެހޭނީ، މިހާރުގެ ހުސެން އާދަމް އުފެދިފަ ތިބެންޖެހޭނީ. މި ހުސެން އާދަމް އުފެދޭނީ އެ ގައުމީ ރޫހާ ގައުމީ ލޯބި އަރަގަންނުވައިގެން. އަޅުގަނޑުމެން ސިފައިންގެ ތެރޭގަ، ސިފައިންގެ މީހުންނަށް ތަމްރީނު ދިނުމުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ގެންގުޅޭ ވަރަށް ބޮޑު ނިޒާމެއް އެއީ. ގައުމީ ރޫހު، ގައުމީ ލޯބި އެމީހުންގެ ކިބާގަ އަރަގަނުވާ، އެމީހުންނަށް މި ވާން އޮންނަ ހުރިހާ ގޮތަކުން ރަނގަޅު ގޮތް ހޯދާ ދިނުމަށް. އެހެންވެގެން އަޅުގަނޑުމެން މި ސިފައިންގެ މީހުން ތަމްރީނުތަކުގަ މި ހުރިހާ ގޮތަކަށް ހިތްވަރާ މި އަޒުމު ކަނޑައަޅާ ދެނީ މި. އަޅުމެން މިދުވަހުގެ ވާހަކަ ދައްކާއިރު، ކާނަލް ރިޓަޔަޑް އަޙްމަދު ނަސީމާއެކު ހަމަ ވަރަށް މުހިންމު ވާހަކަތަކެއް އަޅުމެން މި ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ. މި ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުމެންނަށް ދެއްކިއްޖެ. ޒުވާނުން މިކަމުން ހޭލުންތެރި ކުރުވުމާ، އަޅުމެންގެ ސަފުތައް އޭރު ބަދަހިވެފައި މިންވަރާ، އަސްކަރިއްޔާ މިކަމަށް އިޖާބަ ދިން ގޮތުގެ ވާހަކަ ވެސް އަޅުމެންނަށް ދެއްކެވިއްޖެ. ހަމައެއާއެކު ބޭރުގެ ބަޔަކު މި އުދުވާނުގަ މި އުދުވާން އަޅުމެންނަށް ދިންއިރު، މި ދިވެހިން އޭގަ ޝާމިލުވި ގޮތުގެ ވާހަކަ ވެސް އަޅުމެންނަށް ދެއްކެވިއްޖެ. އެއީ ހަމަގައިމުވެސް އަޅުމެން މިއަދު ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމެއް. އަޅުމެން ޒަމާނަށް މި އަންނަ ބަދަލާއެކު ވިސްނާލުން ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. މިއަދު ހަނގުރާމަ ކުރުމުގެ ވައްޓަފާޅި މިއޮތީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އަޅުމެންގެ ގައުމަށް ބަޔަކު ވަދެގެން މިދަނީ އަޅުމެންނަށް ނޭނގި އެހާ މޮޅު ގޮތްގޮތަށް އެއްބަސްވުންތަކާ މިފަދަ އެތައް ކަމެއްގެ ތެރެއިން. ދުނިޔެ މިއޮތީ ވަރަށް ބޮޑަށް ބަވަނަވެފަ. ގްލޯބަލައިޒޭޝަންގެ ތެރޭގަ އަޅުމެން މި އުޅެނީ. ހަތިޔާރަށް އަންނަ ބަދަލުތައް، ތަރައްގީވަމުން އަންނަ އައުންތައް، މިއާ އެއްފެންވަރަށް އަޅުމެންގެ އަސްކަރިއްޔާ ތަރައްގީވާން އެބަޖެހޭ ދެއްތޯ. ފާހަގަކުރެއްވި އޭރު އަޅުމެންގެ ތެރޭގަ ހަނގުރާމައެއް ކުރުމުގެ ތަޖުރިބާއެއް ވެސް ނެތޭ އަޅުމެންގެ ދިވެހި އަސްކަރިއްޔާގެ ތެރޭގަ. އަޅުމެންނަށް ކުއްލިއަކަށް އައި ހަމަލާއަކުން އަޅުމެން އެއަށް ތައްޔާރުވެ އިޖާބަދީ، އެއަށް މި ނަސްރު އަޅުމެންނަށް ލިބިގެން މިދިޔައީ. މިއަދު ދިވެހި އަސްކަރިއްޔާގެ ބޭފުޅުން އެބަ ގައުމުތަކަށް މި ތަމްރީން ހޯދުމަށް އެބަ ފޮނުވޭ. އެކި ގައުމުތަކުގަ އެކި އަހަރު ދުވަހު އުޅެފަ އެބަ އާދޭ. މި ފުރުސަތުތައް އެބަ ފަހިކޮށްދޭ. ކިހާ މުހިންމު ކަމެއްތޯ އަޅުމެންގެ ސިފައިންގެ ތަރައްގީ ކުރުމަކީ ހަތިޔާރުގެ ގޮތުން ނަމަވެސް، އިންސާނީ ވަސީލަތުގެ ގޮތުން ނަމަވެސް. އާދެ، މިހާރު މި ޒަމާނަށް އަންނަ ބަދަލާ، ދުނިޔެއަށް އަންނަ ބަދަލާ ގުޅިގެން އަޅުގަނޑުމެން ވެސް، އަޅުގަނޑުމެން ސަވައިވަލް ބޭނުންވާ ކަމަށް ވެއްޖިއްޔާމު، އަޅުގަނޑުމެން މި މިނިވަންކަންމަތީ ތިބެން ބޭނުންވާ ކަމަށް ވެއްޖިއްޔާމު، ދިވެހި އަސްކަރިއްޔާ ތަރައްގީކޮށް ތަމްރީނު ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެކަން ފުރިހަމަ ނުވެ ވެއްޖިއްޔާ އޮންނާނީ މި ފުޅަށް ފޫ ވެއްޓިފަ. އެހެންވީމަ މިހާރު އަޅުގަނޑު ދަންނަވާނީ މިހާރުގެ ދިވެހި ސިފައިންނަކީ ވަރަށް ކުރިއަރާ ތަމްރީނު ލިބިފަ ތިބި ސިފައިންނޭ. އަނެއްކާ އެމީހުން އަތުގަ ޒަމާނީ ހަތިޔާރާ އެއްޗިހި އެބަ ހުރޭ. އަދި އެމީހުން ޒަމާނީ ހަތިޔާރު ބޭނުން ކުރުމުގެ ފުރިހަމަ ތަމްރީނު ލިބި އެމީހުން ވަރަށް އެ ކަމަށް ހުނަރުވެރި ބައެއް އެ ތިބީ. އެހެންވީމަ ކުރީގަ އެ ދިމާވި ކަހަލަ ހާދިސާއެއް ދިމާވެގެންނެއް މިހާރު ހަމަ ދިވެހި މި ސިފައިންނަކަށް ހަމަ އެއްގޮތަކަށް ވެސް މި ތޮޅެވޭ ކަހަލަ ގޮތަކަށް ނޫން އެ ތިބީ. ކިޔަށްތުރެ މާ ފުންނާބު އުސްކޮށް އެމީހުން ތިބީ. އެހެންވީމަ، މި ޒަމާނަށް މިއާ ބަދަލާ ގުޅިގެން، މި ނޮވެމްބަރު 3ގެ އުދުވާނަށް ފަހު ދިވެހި ސިފައިން ތަރައްގީ ކުރުމުގެ ވަރަށް ބޮޑު ޕްރޮގްރާމްތަކެއް ހިންގާ މީހުންނަށް ތަމްރީނުދީ، ކިޔަވާދީ، އެ މީހުންގެ ފަރާތުން އެހެން މީހުން ކިޔަވާދީ، މުޅި ސިފައިންގެ އޯވަހޯލް ކޮށްފަ މިއޮތީ. ހަމަ އެއާ އެއްކޮށް މި ފަހަކަށް އައިސް ސިފައިންގެއަށް މި ބޭނުންވާ އެކި އެކި ވަސީލަތްތަކާ އެއްޗިހި ހޯދާދީ، އަދި ސިފައިން ތަރައްގީ ކުރުމުގަ މި ސިފައިންގެ އިސް ވެރިންނާ މި ގައުމުގެ ވެރިން އެކަމަށް ވަރަށް މަސައްކަތް ކޮށްފަ، މިހާރު ސިފައިން މި ތިބީ ވަރަށް އެކަށީގެންވާ ފެންވަރެއްގަ ކުރިއަރާފައި އަޅުގަނޑު ދަންނަވާނީ. އަދި މި އޭރު އެ ދިމާވި ކަހަލަ އުދުވާނީ ކަމެއް ދިމާވެގެން މިހާރު ހަމަ އެއްވެސް ކަމެއް ނޫން އެކި މިހާރު ސިފައިންނަށް އެކަން ނިއުޓްރަލައިޒް ކުރާކަށް. އާދެ، އަޅުމެންނަށް މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގެ ސިފައިންގެ އެކި މި ޔުނިޓްތައް ގާއިމް ކުރެވިގެން މަސައްކަތް ކުރަމުން ދާތަން މި ފެންނަނީ ދެއްތޯ. ކޮބާތޯ މީގެ ސަބަބުން މި އަޅުމެންނަށް މިފަދަ ހަމަލާއެއް ދެން ދިމާވެއްޖެ ނަމަ، އަޅުމެން ހަމަ އެކަކުވެސް ބޭނުން ނުވާނެ އެފަދަ ކަމެއް ދިމާވާކަށް. ނަމަވެސް، އެފަދަ ހާލަތެއްގަ މިފަދަ ގޮތަކަށް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބަހާލެވިފަ އޮންނަ އޮތުން ވާނީ ކިހާ ބޮޑު ބާރަކަށްތޯ؟ އެއީ ދެން ގަބޫލު ކުރެވޭ ގޮތުގަ މި އަޅުގަނޑުމެންގެ ބާރުތައް އެކި އެކި ހިސާބުގަ ހުރުމުން އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް މިއުޗުއަލް ސަޕޯޓް ދެވޭނެ ގޮތްތަކެއް އެއީ. އެހެންވީމަ، މި ކުރީގަ އެ ދިމާވި ގޮތަކަށް ނޫން މިހާރު ތިބޭނެ. މިހާރު އެއްބަޔަކު އަނެއްބަޔަކަށް މި ސަޕޯޓް ދެވޭނެ އެއް ސަރަހައްދަކުން އަނެއް ސަރަހައްދަކަށް. އަނެއްކާ އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެކަހަލަ ކަމެއް ދިމާވިޔަ ނުދިނުމަށްޓަކާ މިހާރު އިންޓެލިޖެންސްގެ މައުލޫމާތާ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ސިފައިން މިހާރު ތިބީ ވަރަށް ބޮޑަށް ތައްޔާރުވެ ކުރިއަރާފަ. އެހެން ކުރިން އެ ދިމާވި ކަހަލަ ގޮތެއް ނޫން. ކުރީގަ ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް ވަރަށް ހާލުގަ ޖެހުނު އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ވިސްނުން ހަމަ ހިތަށް އެރީ މިފަހަރު ދެން މި އަޅުގަނޑުމެންގެ ގައުމު ދިޔައީއޭ ވެސް. އެހެން ހިތަށް އެރި ބައެއް އާއްމު ހިސާބުތަކުގެ މީހުން ވާހަކަ ދައްކާފަ އެބަހުރި ހަމަ އެ މީހުންގެ މި ޚިޔާލު ވަރަށް މި ދެރަވާނެ އެހެންނޫންތޯ ގައުމަށް ކަހަލަ އުދުވާނީ ކަމެއް ދިމާވާއިރު. ދެން އެމީހުން ހާއްސަކޮށް ރާއްޖެތެރޭގަ ތިބި މީސް މީހުންނަށް ވާ ނުވާއެއް ނޭނގޭ، މައުލޫމާތެއް ފުރިހަމަޔަކަށް ނުލިބޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު ހަމަ މި ގެރެންޓީއާއެއްކޮށް ދަންނަވަނީ އެކަހަލަ ކަމެއް ދިމާވެގެން މިހާރު ހަމަ އެއްވެސް އެއްޗެކޭ ހިތަށް އަރާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެންގެ ސިފައިންގެ ގާބިލުކަން އެބަހުއްޓޭ އެވަރުގެ ކަމެއް ނިއުޓްރަލައިޒް ކުރެވޭ ވަރަށް. އާދެ. އެދުވަހު އަޅުމެންނަށް ކާމިޔާބުވާން މެދުވެރިވި މައިގަނޑު ސަބަބަކީ ކޮބާތޯ؟ އަޅުމެންގެ މި ތެރެއިން ހަމަ މި ވަރަށް ކެރޭ ކުޅަދާނަ ބޭފުޅުން އަޅުމެންގެ ސިފައިންގެ އޭރު އުޅުއްވި ނަމަވެސް ވަރަށް ބޮޑެތި ދަތިތައް އަޅުމެންނާ ކުރިމަތިވި. ދެން އަޅުމެންނަށް ފަހުން، ހަނގުރާމައިގެ ފަހުން ފެނުނު ދެއްތޯ އަވަށްޓެރި ޤައުމެއްގެ އެހީތެރިކަން ވެސް ލިބުނު މަންޒަރު. ކޮބާތޯ އަޅުމެންނަށް އޭރު އެދުވަހު ކާމިޔާބުވާން މެދުވެރިވި މައިގަނޑު ސަބަބަކީ؟ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް މި ނޮވެމްބަރު 3ގެ ހަނގުރާމަ ކާމިޔާބު ކުރެވުނީ މި ﷲ ގެ ހެޔޮ ރަޙުމަތުން ސިފައިން ކުރި ގަދަ މަސައްކަތުން ހަމަ ސަތޭކައިން 100 ޕަސެންޓު ދިވެހި ސިފައިންގެ މި ގާބިލުކަމާ އެމީހުންގެ މިންނެތް މަސައްކަތުންނޭ. އެމީހުން ދިވެހި ސިފައިން ވީ ގުރުބާނީ. ހަމަ އެއާއެއްކޮށް ދިވެހި ރައްޔިތުން ވެސް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ދިވެހި ރައްޔިތުން މިކަމަށް ވީ ގުރުބާނީ. ސިފައިންނާ އެކުއެކީގަ ދިވެހި ރައްޔިތުން ކުރި ހަނގުރާމައިން އަޅުގަނޑުމެން ކާމިޔާބުވި. ދަންނަވަންތޯ ވާހަކައެއް މި ހަނގުރާމަ ގާތްގަނޑަކަށް ކުރެވުނީ 18 ވަރަކަށް ގަޑިއިރު. އެހިސާބަށް ދިޔައިރު މި ތަމަޅަ ހަނގުރާމަވެރިންނަށް އެމީހުން ނާކާމިޔާބު ވެއްޖެކަން ޔަގީން ވެއްޖެ. އެމީހުންނަށް ހަމަ އެއްވެސް ގޮތެއް ނެތް، އެއްވެސް ގޮތެއް ނެތިގެން ދެން އެމީހުން ޕްރޮގްރެސް ލައިޓް ކިޔާ މި އާގުބޯޓެއް މި އެމީހުން ހައިޖެކް ކޮށްފި. އަދި އެއަށް ބަޔަކު އަރުވާ އާއްމު މި މީހުން ގެންގޮސްގެން އަރުވައިގެން އެމީހުން ފިލައިގެން ފުރައިގެން ދަނިކޮށް ތި އިންޑިއާގެ ސިފައިން ރާއްޖެއަށް އައީވެސް. އޭރު އަޅުގަނޑުމެން 18 ގަޑިއިރު ވަންދެން ހަނގުރާމަކޮށް އަޅުގަނޑުމެންގެ ތެރެއިން އެތައް ބަޔަކު ޝަހީދުވެ، ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގާ ހަނގުރާމަ ނިމުނީ. ހަނގުރާމަ ނިމިގެން އެމީހުންގެ އެންމެ ފަހު މީހާވެސް މި ބިމުން ފައި އުފުރާލައިގެން ބޯޓަކަށް އަރައިގެން ފިލައިގެން ދަނިކޮށް އިންޑިއާގެ ބޯޓު އައިސް ހުޅުލެ ޖެއްސީވެސް. އެހެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް މި ފަޚުރުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވާނީ މި ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާ މި ނާކާމިޔާބު ކޮށްލުމަށް އަޅުގަނޑުމެންނަށް ނަސްރު ލިބުމަށް ދިވެހި ސިފައިންނާ ދިވެހި އާއްމު ރައްޔިތުން ކުރި މިންނެތް މަސައްކަތުންނޭ އަޅުގަނޑުމެންނަށް 100 ޕަސެންޓު މި ކާމިޔާބު ލިބުނީ. އާދެ. މި އަޅުމެން ވަރަށް ތި ފާހަގަކުރެއްވި ހަމަ އަޅުމެން ދިވެހި ސިފައިންގެ މިންނެތް މަސައްކަތްކަން މި. އެފަދަ ކާމިޔާބެއް އަޅުމެންނަށް ލިބޭނީ އެ ދުވަހު ސިފައިންގޭގަ ތިބި ހިތްވަރުގަދަ ތެދުވެރި ކިޔަމަންތެރި ސިފައިންގެ ބޭކަލުންގެ ސަބަބުން. އަޅުމެންނަށް މަދުން ނަމަވެސް މިއަދު ފެންނަ މަންޒަރެއް މި ސިފައިންގޭގެ ތެރެއިން ބައެއް ކަހަލަ މި ނޭދެވޭ އަޑުތައް. މިސާލަކަށް މި ސިފައިންގެއަށް އަލަށް މި ވަންނަ މި ބައެއް ޒުވާނުންގެ ފަރާތުން މި އަދަބާ ޚިލާފް ބައެއް ކަންކަން ވެސް އެބަ ފެނޭ. ކިހާ މުހިއްމު ކަމެއްތޯ އަޅުމެން މިއަދު މި ދުވަސް ފާހަގަކުރާއިރު އަޅުމެންގެ ފައުޖުތައް ވަރުގަދަ ކުރުމުގެ ވާހަކަ އަޅުމެންނަށް ދެކެވުނީމަ، އަލަށް މި ސިފައިންގެއަށް ވަންނަ ޒުވާނުންގެ މެދުގަ ތެދުވެރިކަމާ، ނަޒާހަތްތެރިކަމާ، މި ގައުމަށް އޮންނަ ލޯބި އާލާކުރުމަކީ، ތެދުވެރިކަން އިސްކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އާދެ، ތީ ވަރަށް ވަރަށް މުހިއްމު ސުވާލެއް ތީ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން ސިފައިންގެއަށް މި ވަންނަނީ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިއުޅޭ މި އާއްމު ކުދިންގެ ތެރެއިން އެ ގަބޫލު ކުރެވޭ ރަނގަޅު ކަމަށް ފެންނަ މީހުން މި ނަގައިގެން އެ މީހުން މި ވައްދަނީ ސިފައިންގެއަށް. ސިފައިންގެއަށް ވައްދާ މީހާ ސިފައިންގެއަށް ވަނުމަށްފަހު ސިފައިންގެއިން އެ ދޭން ޖެހޭ ހުރިހާ ތަމްރީނަކާ، އެ މީހުންނަށް ދޭން ޖެހޭ ހުރިހާ ޚިދުމަތަކާ، ހުރިހާ ކަމެއް ހަމަ ސިފައިންގެއިން ސަތޭކައަކުން 100 ޕަސެންޓު ކޮށްދެމުން ދަނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި މީހުން ނަގަނީ އެއްކަލަ އަޅުގަނޑުމެންގެ މިހާރުގެ މުޖުތަމަޢު ކަމަށް ވާތީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ހާލަތެއް އޭރުގެ ތެރެއަށް ވެސް އޮންނާނެ. ތަމްރީނު ދިނަސް ވެސް މީގެ ތެރޭގަ އެކަކު ދެ މީހަކު ނޫނީ މައްސަލައެއް ޖެހޭނެ މީހަކު ހުރުމެއް ނެތުމަކީ އެއީ މި ސިފައިންގެ އިސް ވެރިންގެ ނޫނިއްޔާމު ދެން އެ ތަމްރީނު ދޭ މީހާގެ މައްސަލައެއް ނޫން އެއީކީ. އެއީ އެހެންވެގެން އަޅުގަނޑު ކުރިން މި ދެންނެވި ހުރިހާ ވާހަކައެއް ވަރަށް ގިނަ ވަގުތު، ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑު ދަންނަވައިފިން. އަޅުގަނޑުމެންގެ އާއްމުންގެ ތެރޭގަ ގައުމީ ރޫހާ، ގައުމީ ލޯބި އާލާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމަކީ. ހަމައެކަނި ސިފައިންނެއް ނޫން. އެހެން މުއައްސަސާއަކަށް ވަންނަ މީހުންގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެއިރެއްގަ އޮތް އެއްޗެއް މި އެތަނަކުން ވެސް ފެންނާނީ. އެހެންވީމަ ސިފައިންގެ ވަންނަ މީހުންގެ ތެރެއިން އެއީކީ ސިފައިންގެ މީހުންގެ މައްސަލައެއް ނޫން އެއީކީ. ސިފައިންގެ ވަންނަ މީހުންނަށް އެމީހުންނަށް ދޭންޖެހޭ ހުރިހާ ތަމްރީނަކާ، އެ ހުރިހާ އިލްމަކާ ހުނަރެއް ހަމަ 100 ޕަސެންޓު ސިފައިންގެން އެމީހުންނަށް ފޯރުކޮށްދޭ. އެހެންނަމަވެސް ސިފައިންގެ މި ވަންނަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި މީހުންގެ ތެރެއިން މީހުން ކަމަށް ވާތީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ބަލިމަޑުކަމެއް އެހެން ފަހަރެއްގަ ފެނިދާނެ. އެހެންނަމަވެސް، އެތަނުން އަޅަންޖެހޭ ފިޔަވަޅެއް އަޅާ އެކަން ރަނގަޅުކުރަން މަސައްކަތް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ ރަނގަޅު ކުރަންވީ އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު ދެއްތޯ؟ މުޖުތަމަޢު. އޭރަށް އަޅުގަނޑުމެން ސިފައިންގެ ނޫން އެހެން ތަނަކަށް ވަންނަ މީހުން ވެސް، އެމީހުން ވެސް އަޚުލާގާ ސުލޫކު ރަނގަޅު މި ނަޒާހަތްތެރި ބަޔަކަށް ވާނެ. އާދެ، ވަރަށް މުހިއްމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. އަޅުމެންގެ މި ޝޯގެ ތެރެއިން، ޕްރޮގްރާމްގެ ތެރެއިން ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާ ގުޅޭ ވަރަށް ތަފްސީލީ މައުލޫމާތުތަކެއް ތި ފާހަގަކޮށްދެއްވީ. އަޅުމެން އެ ދުވަހު މި ނަސްރު ހޯދުމަށްޓަކާ ކުރި މަސައްކަތް މިއަދު އަޅުމެން ސަމާލުކަން ދޭންވީ މުހިއްމު ކަންކަން ތި ފާހަގަކޮށްދެއްވީ. ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ބެލުންތެރިންނަށް ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ؟ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް މި ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާގަ އެ ކުރެވުނު ހަނގުރާމައިން ދިވެހި ރައްޔިތުންނަށާ ދިވެހި ސިފައިންނަށް މި ލިބުނު ނަސްރަކީ އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ބަލައިގަންނަން ޖެހޭނެ، އަޅުގަނޑުމެން އެކަމަށް އަބަދުވެސް ޝުކުރުވެރިވާން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ އެފަދަ ކަމެއް ދެން ހިނގިޔަ ނުދިނުމަށްޓަކާ ހުރިހާ ލެވެލްއެއްގަ ވިސްނުން ބަހައްޓައިގެން އަޅުގަނޑުމެން އެކުވެރި އެއްބާރުލުމަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ އެކުވެރިކަމުގެ ރޫހެއްގަ ގައުމު ކުރިއަށް ގެންދިޔައްޔާއޭ އަޅުގަނޑުމެންނަށް އެކަހަލަ ކަމަކުން ސަލާމަތްވާނީ. އަޅުގަނޑުމެން ބައިބައިވެ ރޫޅިގެން ދާ ގައުމެއްގަ ވެއްޖިއްޔާމު އެކަހަލަ ކަންތައްތައް ބޭރުން ވެސް އަދި އެތެރެއިން ވެސް އައުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ އިލްތިމާސަކީ އަޅުގަނޑުމެންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން އިތުރުކުރުމޭ. އެއީ އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން އޮންނާނެ ކަމަކީ. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނޮވެމްބަރު 3 އަޅުމެން މިއަދު ފާހަގަކުރަމުންދާއިރު، މި ދުވަހުގެ ކަންކަމާ ގުޅޭގޮތުން ބެލުންތެރިންނަށް މައުލޫމާތު ދެއްވުމަށް އަޅުމެންގެ ޝޯއަށް ވަޑައިގެންނެވީތީ. ޝުކުރިއްޔާ. އާދެ. އުއްމީދުކުރަން ބެލުންތެރިންނަށް ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާއާ ގުޅޭގޮތުން އެ ދުވަހު އަޅުމެންގެ ރާއްޖެ އޮތް ހާލަތާ އަސްކަރިއްޔާގެ ތެރެއިން ކުރުނު ބައެއް މަސައްކަތްތަކާ އަޅުމެން މިއަދު ވިސްނަންވީ މުހިއްމު ނުކުތާތަކުގެ މައްޗަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އެންމެހާ ބެލުންތެރިންނަށް އަދިވެސް އެއްފަހަރު ނަސްރުގެ ދުވަހުގެ ހެޔޮއެދުންތައް އަރިސްކުރަމުން އަޅުގަނޑު ނާއިލް ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ކިޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ.